الحمد لله، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. އާދެ، ކޮވިޑް 19އާ ގުޅިގެން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ކޮންމެ ދުވަހަކުވެސް މި ގެނެސްދޭ ހާއްސަ ކަވަރޭޖަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މި ކަވަރޭޖުގެ ބޭނުމަކީ ކޮވިޑް 19އާ ގުޅިގެން ތިޔަބޭފުޅުންނަށް ބޭނުންވާނެ ތަފާތު އެކިއެކި މައުލޫމާތުތައް ހާއްސަ ގޮތެއްގަ ދީނީ ނަޒަރަކުން ތިޔަބޭފުޅުންނަށް އެ މައުލޫމާތުތައް ހިއްސާކޮށްދިނުން، ދީނީ ގޮތުން ތިޔަބޭފުޅުންނަށް ބޭނުންވާނެ މައުލޫމާތުތައް ގެނެސްދިނުން. އަޅުމެން ކޮންމެ ދުވަހަކުވެސް ހަމަ މި ޕްރޮގްރާމް ގެނެސްދޭ އިރުގަ ތިޔަބޭފުޅުންނަށް އެ ދުވަހެއްގެ މައުޟޫޢާ ގުޅޭ ގޮތުން ސުވާލު ކުރުމުގެ ފުރުސަތުވެސް މިވަނީ ހުޅުވާލެވިފަ. ތިޔަބޭފުޅުންގެ ހިތްޕުޅުގެ އެއްވެސް ސުވާލެއް އުފެދޭ ކަމުގަ ވަނީނަމަ، އެއްވެސް ސުވާލެއް ތިޔަބޭފުޅުންގެ ޖަވާބު ބޭނުންފުޅުވާ ކަމުގަ ވަނީނަމަ، އެ ސުވާލެއް ތިޔަބޭފުޅުން ފޮނުވާނީ 7924881 މި ނަންބަރަށް. އަޅުމެންނަށް ލިބޭ ސުވާލުތައް އިރާދަކުރެއްވިޔާ އަޅުމެންނަށް ވަގުތު ވީ މިންވަރަކުން ޖަވާބު ދެމުން ގެންދާނަން. އާދެ، އަޅުމެން ކޮވިޑް 19ގެ ވާހަކަ ދައްކަމުން ދާއިރުގަ މިފަދަ ހާލަތެއްގަ އަޅުމެން އުޅެމުންދާ ވާހަކަ ދައްކަމުން ދާއިރުގަ އަޅުމެންނަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ މިވަގުތު މިވަނީ އަޅުމެން އެކަކު އަނެކެއްގެ އެހީތެރިކަމަށް ބޭނުންވެފަ. އެންމެ ބޮޑަށް އަޅުމެން އަނެކެއްގެ އެހީތެރިކަމަށް ބޭނުންވެފައިވާ ހާލަތް އަޅުމެންނަށް މިވަނީ ކުރިމަތިވެފަ. އަޅުމެންނަށް ފެނިގެންދާ ކަމަކީ ދިވެހި ތާރީހުގަ މިފަދަ ކޮންމެ ހާލަތެއްގަވެސް ދިވެހިންނަކީ އެއްބައިވަންތަ، އެއްބައެއްވަންތަ، އެކަކު އަނެކަކަށް އަޅާލާ، އެކަކު އަނެކަކަށް ބޭނުންވާ އެހީތެރިކަން އެންމެ ފުރިހަމަޔަށް ފޯރުކޮށްދޭ ބައެއްގެ ގޮތުގަ. އަދި މިއަދު އަޅުމެން އެ މައުޟޫޢަކަށް ވާހަކަ ދައްކާނެ މައުޟޫޢަކީ ހޭދަކުރުމާ ގުޅޭގޮތުން. އާދެ، އަޅުމެންނާ އެކީގަ މިއަދުގެ ޕްރޮގްރާމްގަ މި މައުޟޫޢަށް ވާހަކަ ދައްކާލުމަށްޓަކާ މި ބައިވެރިވެވަޑައިގެން ދެއްވަނީ ޑޮކްޓަރ އިބްރާހިމް ޒަކަރިޔާ މޫސާ އަދި އައްޝައިޚް އަޙްމަދު ފަހުމީ ދީދީ. ދެބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އަދި އަޅުމެން ފާހަގަކޮށްލި ފަދައިން އަޅުމެން މިއަދު ވާހަކަ ދައްކަމުން ގެންދާނެ މައުޟޫޢަކީ ހޭދަކުރުން. އާދެ، އަޅުމެން ފެށުމުން ފާހަގަކުރި ގޮތަށް އަޅުމެން ދިވެހިންނަކީ އަޅުމެންނަށް މިކަހަލަ ކަންތައްތަކުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ހަމަ ލާމަސީލު ނަމޫނާއެއް ގޮތުގަ ފާހަގަކުރެވިފައިވާ ބައެއް. އެހެން ނަމަވެސް އަޅުމެން މިފަދަ ހާލަތެއްގަ ދައްކާލުން މުހިއްމު ވާހަކައެއް ކަންނޭނގެ. އަޅުމެންނަށް ދެން ހޭދަ ކުރުމަކީ ކޮބައިހޭ އަހާލަން، ހޭދަ ކުރުމޭ ބުނެފިއްޔާ ވަރަށް ފަސޭހައިން ހަމަ ހާއްސަ ގޮތެއް ލުޣަވީ ގޮތެއްގަ އަޅުމެންނަށް މާނަ ވަރަށް ސާފުކޮށް އެބަ އެނގެންދޭ. އެހެންނަމަވެސް ޑޮކްޓަރ، އަޅުމެން ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން، މައުޟޫޢު ހުޅުވާލުމުގެ ގޮތުން ހޭދަ ކުރުމަކީ ކޮބައިކަން އަޅުމެންނަށް ބަޔާން ކޮށްލަދެއްވަފާނަންތޯ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެންނަށް ހޭދަ ކުރުމުގެ މާނަ ކުރެވޭ އިރު، ބައެއް ފަހަރަށް އެ ހޭދަ ކުރުން މާނަ ކުރެވިދާނެ، އެމީހަކު އަމިއްލަ ނަފްސަށް ބޭނުންވާ ކަންތައްތަކެއް ކުރުމަށްޓަކާ އޭނަގެ އަތުގަ ހުރި އެއްޗެއް ހޭދަކޮށްލާ ޚަރަދުކޮށްލުމެއް. އަޅުގަނޑުމެން މި މައުޟޫގަ މިއަދުގެ މި ޕްރޮގްރާމް މެދުވެރިކޮށް ވާހަކަދައްކާ މި މައުޟޫގަ ހޭދަކުރުމުގެ މާނަ އާއްމުކޮށް މީހުންނަށް ވިސްނިފަ އޮންނަ މާނައެއްގެ ނޫން މި ކުރަނީ. ހޭދަކުރުމުގެ މާނަޔަކީ މިދެންނެވިހެން އާއްމުކޮށް ބޭނުންވަނީ ކޮންމެ މީހަކުވެސް އެމީހަކު އަތުގަ ހުރި އެއްޗެއް މީހަކަށް ފައިދާވާ ގޮތަކަށް ހޭދަކުރާ ކަމަށް ވަނީ ނަމަ އެ ބޭނުންވަނީ ހޭދަކުރުމެއް. އެކަމަކު އަސްލުގަ ހޭދަކުރުމުގެ މާނަޔަކީ ތިމާޔަށް ފައިދާ ކުރުމާ އެކީގަ ތިމާ ދިރިއުޅޭ މުޖްތަމަޢަކަށް ހޭދަކުރަމުން ގެންދިއުން. ތިމާގެ މުޖްތަމަޢަށް އެކަމުގެ ސަބަބުން ލާބަޔާ މަންފާ ލިބޭނެ މަގަކުން ހޭދަކުރަމުން ގެންދިއުން. މިސާލަކަށް، އަޅުގަނޑުމެންނަށް ބަޤަރާ ސޫރަތުގެ ފުރަތަމަ އާޔަތްތަކުން މި އަންގަވާފަ އޮތް ބަސްފުޅާ މެދު ވިސްނަވާލަމާ ހިންގަވާ. ذلك الكتاب لا ريب فيه هدى للمتقين. މި ފޮތަކީ އެއްވެސް ކަހަލަ ޝައްކެއް ނެތް ފޮތެއްކަމަށް، ތަޤްވާވެރިންނަށް އޮތް ހިދާޔަތެއް. މާނަޔަކީ ޤުރުއާނުން ހިދާޔަތު ލިބޭނީ، ޤުރުއާނުގެ އިރުޝާދުތައް މީހާޔަށް ފަސޭހަކަމާއެކު ވިސްނޭނީ، އަދި ޤުރުއާނަކީ އެއީ ވަރަށް މުހިއްމު ފޮތެއްކަން ޤަބޫލު ކުރެވޭނީ ތަޤްވާވެރިންނަށް. އެހެންވީމަ، މި ޤުރުއާން އުނގެނެން ބޭނުންވާ ކަމަށް ވަންޏާ، ޤުރުއާނުގެ ހުރި މައުޟޫޢުތައް ދެނެގަންނަން ބޭނުންވާ ކަމަށް ވަންޏާ، ތަޤްވާވެރިޔަކަށް ވާން ޖެހޭ. ތަޤްވާވެރިޔަކަށް ވުމަށްޓަކާ ބޭނުންވާ ކަންތައްތަކެއް އެ އާޔަތުގަ އެބަހުރި ބަޔާންކޮށްފަ. الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون. އެ މީހުންނަކީ ޣައިބަށް އީމާންވާ މީހުންނޭ، އަދި ނަމާދު ޤާއިމްކުރާ މީހުންނޭ، އަދި އެބައި މީހުންނަކީ ومما رزقناهم ينفقون. ﷲ އެބަޔަކަށް ރިޒުޤު ދެއްވެވި އެއްޗެއް ހޭދަކުރާ މީހުން. ރިޒުޤު އެމީހުންނަށް ދެއްވެވި އެއްޗެއް ހޭދަކުރާ މީހުންނޭ މި އެހެން ދަންނަވާލުމުން ބައެއް މީހުންނަށް މާނަ ނެގިދާނެ އެއީ ފައިސާ ލިބުނީމަ ހޭދަކުރުމެއް. އަސްލުގަ މި އާޔަތުގަ އެއޮތީކީ އެއްގޮތަކަށްވެސް ހަމައެކަނި ފައިސާ ހޭދަކުރުމުގެ ވާހަކައެއް ނޫން. ﷲ ދެއްވާފަވާ ރިޒުޤު، ކޮންމެ ރިޒުޤެއް، ﷲ ދެއްވާފަވާ ކޮންމެ ނިޢުމަތެއް ހޭދަކުރަންވީ ދެ ވިސްނުމެއް. އެއް ވިސްނުމަކީ އެއީ އެއްވެސް ހާލެއްގަ އިސްރާފް ކުރުމެއް ނެތި ކުރެވޭ ހޭދަޔަކަށް ވާންޖެހޭ. އަދި އަނެއް ވިސްނުމަކީ އެއްވެސް ކަހަލަ ކަންދެއްކުމެއް ނެތި، ޝުހުރަތެއް ބޭނުންވުމެއް ނެތި، ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުން ލިބިގަތުމަށްޓަކާ ހޭދަކުރުން. އަސްލުގަ އަޅުގަނޑުމެންގެ ބައެއް އިންސާނުންގެ ސިކުނޑިތަކަށް ވިސްނިފަ އޮންނަ ކަމެއް، ތިމަންނަޔަށް ލިބިފައިވާ އެއްޗަކީ ތިމަންނަގެ ހައްގެކޭ. ތިމަންނަގެ ލޮލެއް، ތިމަންނަގެ އަތެއް، ތިމަންނަގެ ހަށިގަނޑެއް، އެހެންވީމަ ތިމަންނަގެ ހަށިގަނޑަށް ތިމަންނަ ބޭނުން ގޮތެއް ހެދޭނެ، ތިމަންނަގެ ލޮލަށް ތިމަންނަ ބޭނުން ގޮތެއް ހެދޭނެ، ތިމަންނަގެ ޖިސްމަށް ބޭނުން ބައްޓަމެއް ގެނެވޭނެ. އަސްލުގަ އެއީ ވަރަށް ނުބައި ވިސްނުމެއް. އަދި ތިމަންނަޔަށް ދެއްވަވާފައިވާ އެއްޗެއް، ތިމަންނަގެ އަމިއްލަ މަސައްކަތުން، ތިމަންނަގެ އަމިއްލަ ބާރުންނޭ މި މަސައްކަތުންނޭ މި ފައިސާޔާ މުއްސަނދިކަމާ މި ހުރިހާ ކަމެއް ހޯދާފަ މިވަނީ. އެ ފައިސާޔާ އެ މުއްސަނދިކަން ތިމަންނަ ބޭނުން ގޮތަކަށް ޚަރަދު ކުރެވޭނެ، ތިމަންނަ ބޭނުން ގޮތަކަށް ތިމަންނަގެ ހަށިގަނޑު ބޭނުން ކުރެވޭނެ. މި އަޅުގަނޑުމެން މި އުރުދޫ ބަހުން ބުނެ އުޅޭނެ، "میرا جسم میری مرضی." ތިމަންނަގެ ހަށިގަނޑު އަހަރެންގެ ބޭނުން ގޮތަށް، އަހަރެން ބޭނުން ގޮތަކަށް. މާނަޔަކީ މި ވިސްނުން މީ ވަރަށް ގޯސް ވިސްނުމެއް. އަސްލުގަ އަޅުގަނޑުމެންގެ ހަށިގަނޑަކީ ވެސް، އަޅުގަނޑުމެންގެ ޖިސްމަކީ، އަޅުގަނޑުމެންގެ ހަށިގަނޑުގަ ވާ ހުރިހާ ގުނަވަނަކީ ވެސް، އަދި އަޅުގަނޑުމެންނަށް ދެއްވަވާފައިވާ ނިޢުމަތްތަކާ، އަދި އަޅުގަނޑުމެންގެ މަސައްކަތުން ހޯދާފައިވާ އެ ހޯދުން ނިޢުމަތްތަކަކީ ނޫނީ މުއްސަނދިކަމަކީ އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އަމިއްލަ މިލްކެއް ނޫން. އެއީ އަޅުގަނޑުމެންގެ އަތްމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ އަމާނާތެއް. ކީރިތި ޤުރުއާނުގަ އަލްޙަދީދު ސޫރަތުގެ 7 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، "آمنوا بالله ورسوله." ތިބާމީހުން ﷲ އާ އެކަލާނގެ ރަސޫލާއަށް އީމާންވާށޭ. "وأنفقوا مما جعلكم مستخلفين فيه." އަދި ކަލޭމެން ހޭދަކުރާށޭ އެ ކަންތައްތަކެއްގެ މައްޗަށް، އެ ރިޒުޤުގެ މައްޗަށް، އެ ނިޢުމަތެއްގެ މައްޗަށް ކަލޭމެން އަމާނާތްތެރި ކުރުވާފައިވާ، އަދި ކަލޭމެން އެއީ އޭގެ ޒިންމާދާރު ކުރުވާފައިވާ، އަދި ކަލޭމެންގެ އަތްމަތީގަ އަމާނާތެއްގެ ގޮތުގަ ލައްވާފައިވާ ތަކެތި. އެހެންވީމާ، އަސްލު ހަގީގީ މާލިކް ނުވަތަ ވެރިޔާ ނުވަތަ އެ ބާރުވެރި ފަރާތަކީ، މިލްކުވެ ވޮޑިގަންނަވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑުމެންގެ އަތުގަ މިވާ މުދަލަކީ އެއީ އަމާނާތެއް. އަޅުގަނޑުމެންގެ އަތްމަތީގަ އަޅުގަނޑުމެންގެ މި ޖިސްމަކީ މި އަޅުގަނޑުމެންގެ އަމިއްލަ މިލްކެއް ނޫން. އަޅުގަނޑުމެން ބޭނުންހާ ގޮތެއް ނެހެދޭނެ. އެއީ މިން ކޮންމެ ކަމަކާ ސުވާލު ވެވޭނެ. އަޅުގަނޑުމެން ހަށިގަނޑު، އަޅުގަނޑުމެންގެ ޖިސްމު ބެލެހެއްޓީ ކިހިނަކުންތޯ، އަޅުގަނޑުމެންނަށް ދެއްވެވި މުދާ ބެލެހެއްޓީ ކިހިނަކުންތޯ، މި ކަންކަމާ މެދުގަ ސުވާލު ވެވޭނެ. އެހެންވީމަ މި އަޅުގަނޑުމެންގެ އަމިއްލަ މިލްކެއް ނޫން. އެ އަޅުގަނޑުމެންނަކަށް ބޭނުން ގޮތެއް ނެހެދޭނެ. އަޅުގަނޑުމެން ޖެހޭނީ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުމު ލިބިގަތުމަށްޓަކާ މަސައްކަތް ކުރަން. އެހެންވީމަ ދެންމެ މިދަންނަވާލި އާޔަތުގަ "ومما رزقناهم ينفقون" ގެ ވަރަށް ފުޅާ މާނައެއް އެބަ ހިމެނޭ. އެއީ ފައިސާ ދެއްވާފައިވާ މީހުން ފައިސާ ހޭދަކުރަނީ ﷲ ގެ މަގުގަ. މުދަލާ މުއްސަނދިކަން ދެއްވާފައިވާ މީހުން މުދަލާ މުއްސަނދިކަން ބޭކާރު ކޮށްލުމެއް ނެތި ހޭދަކުރަމުން ދަނީ. ހަމަ އެހެންމެ ޖިސްމެއް ދެއްވާފައިވާ މީހުން، ޞިއްޙަތެއް ދެއްވާފައިވާ މީހުން، ޢިލްމު ދެއްވާފައިވާ މީހުން، އަދި ހެޔޮ ވިސްނުން ދެއްވާފައިވާ މީހުން، މި ކޮންމެ ކަމަކީ ނިޢުމަތެއް. މި ކޮންމެ ނިޢުމަތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ކަލާނގެ ރުއްސަވާ ގޮތުގަ ހޭދަކުރަން ޖެހޭނެ. އެހެންވީމާ، މީހަކު މިސާލަކަށް ތިމަންނަގެ އަތުގަ ނެތޭ ފައިސާއެއް، ތިމަންނަ ކޯއްޗެއްހޭ ހޭދަކުރާނީ؟ އޭނަ ހޭދަކުރާނީ ހެޔޮކަން. އޭނަ ހޭދަކުރާނީ ހެޔޮ ބަސްތައް. އޭނަ ހޭދަކުރާނީ އޭނަގެ ޞިއްޙަތަށް، އޭނައަށް ﷲ ދެއްވާފައިވާ ޞިއްޙަތުން އެހެން މީހުންނަށް އުނދަގޫ ނުވާނެ، އެހެން މީހުންނަށް އުނދަގޫ ނުވާ ޒާތަކަށް އެ މީހާގެ ޞިއްޙަތު ބޭނުން ކުރުން. އަދި އޭނަގެ ފަރާތުން ޚިދުމަތެއް ބޭނުން ޖެހިއްޖެ ކަމުގަ ވަނީ ނަމަ، އެ ޚިދުމަތެއްގެ ދިނުމަށް ތައްޔާރުވުން. މިސާލަކަށް ބައްލަވާ، މިއަދު އަޅުގަނޑުމެންނާ ކުރިމަތިވެފާ މިވާ ކާރިސާގަ، މުޅި ދުނިޔެ ކުރިމަތިވެފާވާ މި ކާރިސާގަ، މައިދާނަށް ނިކުމެ، ރައްޔިތުންގެ ހައްގުގަ ހާދަ ބުރަ މަސައްކަތެއް ކުރާ ބަޔަކު އަޅުގަނޑުމެންގެ ތެރޭގަސް އެބަތިއްބޭ. ޞިއްޙީ ދާއިރާގަ ތިއްބެވި ފަރާތްތަކާ އަދި ސަރުކާރުގެ ކަމާ ބެހޭ ގުޅުން ހުރި ތަފާތު ދާއިރާތަކުގެ މުވައްޒަފުން، އެކި ފަންތީގެ އެންމެ މަތިން ފެށިގެން އެކި ފެންވަރުގެ މުވައްޒަފުން 24 ގަޑިއިރު ހަފްތާއަކު ހަމަ ހަތް ދުވަހު އެއްވެސް ކަހަލަ ޝަކުވާއެއް ނެތި އިނގޭތޯ މަސައްކަތް ކުރަމުން މިދާ ދިޔުން މީ ހަގީގަތުގަ ވެސް ހަމަ ތާރީޚުގަ ރަން އަކުރުން ފަވާލެވި، ދިވެހި ހުރިހާ ރައްޔިތުންގެ ފަރާތުން ހެޔޮ ދުޢާ އެބަޔަކަށް ހައްގުވާނެ ކަމެއް. އެބަޔަކަށް ދެއްވަވާފަ، ފަހަރެއްގަ ވެދާނެ މި ފްރޮންޓް ލައިނުގަ ތިއްބެވި ބޭފުޅުންނަކީ، މިސާލަކަށް އެންމެ ކުޑަވެގެން އައިޖީއެމްއެޗް އެންމެ ބާރުބޮޑު އެއްތަން މިކަހަލަ ކަންތައްތަކުގަ، ސިއްހީ ދާއިރާގަ އާދައިގެ މަސައްކަތު މީހެއްގެ ގޮތުގަ ހުންނަ މީހާ، ފޮޅާ ސާފުކުރަން ހުންނަ މީހާޔާ ފެށިގެން ގޮސް، ޑޮކްޓަރުންނާ ހަމަޔަށް، ނަރުހުންނާ ހަމަޔަށް ގޮސް، އަދި ސިއްހީ ދާއިރާގަ މި ހުރިހާ އެންމެން 24 ގަޑިއިރު ކަހަލަ ގޮތަކަށް މަސައްކަތް ކުރަމުން މިގެންދަނީ މި ހޭދަކުރަނީ އިނގޭތޯ. މިބޭފުޅުން އެބޭފުޅުންގެ ވަގުތު އެބަ ހޭދަކުރޭ، އެބޭފުޅުންގެ ނޮލެޖް، އެބޭފުޅުންގެ ވިސްނުން، އެބޭފުޅުންގެ ތަޖުރިބާ އެބަ ހޭދަކުރައްވަވާ، އަދި އެބޭފުޅުންގެ ލިބިފަ ހުރި އެ ހުރިހާ ތަޖުރިބާތަކެއް މި އަމާޒުކޮށްފަ މިވަނީ ކޮން ކަމަކަށްތޯ؟ މި ކުރިމަތިވެފައިވާ ކާރިސާތަކުން ދިވެހި ރައްޔިތުން ސަލާމަތްކޮށް، މި ޤައުމު އަނެއްކާވެސް އާ ރާސްތާއެއްގަ ގަރަތު ކުރުމަށްޓަކާ ކުރިމަތިވުމަށް މަގުފަހިކޮށްދިނުން. އިނގޭތޯ؟ މިކަހަލަ އެއްބައެއް ވަންތަ ކަމުގެ ރޫހެއްގަ މަސައްކަތް ކޮށްގެން ނޫނީ ދުވަހަކުވެސް ނެތް ކަމެއް އަދި ކަމެއް ތަނެއް ކާމިޔާބު ކުރެވިފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޔާތުގެ މި ރާސްތާގަ އަޅުގަނޑުމެން ހޭދަކުރަމުންދާ ދިޔުމުގަ ތަފާތު މަރުޙަލާތަކުގަ އެކި ކަހަލަ މި އިމްތިޙާނުތައް އެބަ ކުރުވާ. وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِنَ الْأَمْوَالِ وَالْأَنْفُسِ وَالثَّمَرَاتِ وَبَشِّرِ الصَّابِرِينَ. ހަމަ ގާއިމު، ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން ތިމަން ﷲ އިމްތިޙާނު ކުރައްވަވާ ހުށީމޭ. އެކި ކަހަލަ ބިރުވެރިކަން ކުރިމަތި ކުރައްވަވައިގެން، އަދި އެންމެ ލޯބިވާ ނަފްސުތައް ތިޔަބައިމީހުންނާ ވަކި ކުރައްވަވައިގެން، ކާބޯތަކެތީގެ ތަދުމަޑުކަން ކުރިމަތި ކުރައްވަވައިގެން، މި ހުރިހާ ގޮތްގޮތަކުން އިމްތިޙާނު މި ކުރައްވަވަނީ ކީއްކުރަންތޯ؟ ތިބައިމީހުން ތެރެއިން އެންމެ ހެޔޮ ޢަމަލު ކުރާ ބަޔަކީ ކޮބައިތޯ ބެލުމާ، އަދި ތިބައިމީހުން ތެރެއިން އެންމެ ކެތްތެރިވާ ފަރާތްތަކަކީ ކޮބައިތޯ ބެލުމަށްޓަކާ. އެހެންވީމަ، މި ހޭދަ ކުރުމުގެ މައިދާނުގަ ސާބިތުކަމާ އެކުގަ އެއްވެސް ފޫހިކަމެއް ނެތި، އެބަޔަކަށް ދެއްވެވި ޢިލްމުން، އެބަޔަކަށް ދެއްވެވި ޞިއްޙަތުން، އެބަޔަކަށް ދެއްވެވި ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ކޮށްގެން މިކަން ކުރުން. މިސާލަކަށް އަޅުގަނޑުމެންނަށް އަންގަވާފަ މި އޮންނަނީ މި އެކި އެކި އިރުޝާދުތައް މި ލިބެނީ ގޭގަ މަޑުކޮށްލައިގެން ތިބުމަށް. ގޭގަ މަޑުކޮށްލައިގެން އެ ތިބޭ ތިބުމަކީ ވެސް ހަގީގަތުގަ މި ހަމަ މުޖްތަމަޢަށް ކޮށްދެވޭ ހޭދައެކޭ. އިނގޭތަ؟ މިސާލަކަށް ކަމާ ބެހޭ ފަރާތުން މި އަންގަވަނީ ރޭގަނޑުގެ ވަކި ގަޑިއަކުން ވަކި ގަޑިއަކަށް ނޫނީ ވަކި ވަގުތަކުން ވަކި ގޮތަކަށް ނުނިކުމެ ތިބޭށޭ. އެހެންވީމަ ކޮންމެ ފަރުދަކު އެ ޒިންމާ ނަންގަވާފަ ތިމަންނަޔަށް އެބަ އޮތޭ މަޑުކޮށްލައިގެން އެ އިރުޝާދާ އެއްގޮތްވާ ގޮތުގެ މަތިން ތިބެން. މީ ހަމަ އެންމެންގެ ލާބަޔާ މަންފާއަށްޓަކާ ކުރާ ކަމެކޭ. އެހެންވީމަ ތިމަންނަ މަޑުކޮށްލައިގެން ހުންނާނެ. މިވެސް ހޭދަ ކުރުމެކޭ. އިނގޭތޯ؟ އޭނަގެ ފަރާތުން މުޖްތަމަޢަށް ހާދަ ބޮޑު އެހީތެރިކަމެކޭ އެ ދިނީ. އެ ސަބަބަކީ މި ވައިރަސްގެ މި ޒާތުން އެ ބުނަނީ، ކަމާބެހޭ ތަޖުރިބާކާރުން ތަޖުރިބާ ކޮށްފަ އެ ވިދާޅުވަނީ، މިކަންކަން މިގޮތަށް މި ފެތުރިގެން މި ދަނީ ގައިގޯޅިވެ އުޅުމާ، އަދި އެއްބަޔަކު އެއްތަނަކަށް ޖަމާވެގެން އުޅުމުގެ ސަބަބުންނޭ. އެހެންވީމަ، މީގެ މުއްދަތެއް އެބަ ފާއިތުވެމުން ދާ ދިޔުމުގަ ކޮންމެ މީހަކުވެސް އެބަ ޖެހޭ އޭނަގެ ފަރާތުން ކޮށްދެވޭ ކަމެއް ކޮށްދޭން. އެހެންވީމަ އެމީހެއްގެ ފަރާތުން ކޮށްދެވޭ ކަމެއް ކުރުން މީ އަސްލުގަ އިނގޭތޯ ހަމަ އެކަމުގެ ސަވާބާ ދަރުމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން ލިބިގެން ދާނެ ކަމެއް. އެއްގޮތަކަށް ވެސް ހީފުޅު ނުކުރައްވަވާތި ހޭދަ ކުރުމުގެ މާނަޔަކީ ހަމައެކަނި ޖީބުން ފައިސާ ނަގާފަ މީހަކަށް ދިނުމެއް ނޫން. އެހެން ފައިސާ ދެއްވާފަ ތިބި މީހުން ފައިސާ ދޭނެ. މިސާލަކަށް ބައްލަވާ، މައްކާގެ މުހާޖިރިއްޔަ ބޭކަލުން މަދީނާއަށް ހިޖުރަ ކުރެއްވެވި. ހަމަ ހުސްއަތާ އެބޭކަލުންގެ ހުރިހާ މުދަލަކާ ގެދޮރަކާ ހުރިހާ އެއްޗެއް ދޫކުރައްވާފަ، ﷲ ގެ މަގުގަ އެބޭކަލުން ހިޖުރަ ކުރައްވާފަ ވަޑައިގަތީ ދުނިޔޭގެ ތާރީޚުގަ މީހުން ހައިރާން ކުރުވަނިވި އުޚުއްވަތްތެރި ނަމޫނާއެއް ދައްކުވައިދިން ހާދިސާއެއް، ހިޖުރާގެ ހާދިސާއަކީ. މުހާޖިރުން ވަޑައިގެން ބޯހިޔާވެލާނެ ގޮތެއް ވެސް ނެތް. އަތްމަތީގަ އެކައްޗެއް ވެސް ނެތް. މަދީނާގެ އަންޞާރިއްޔަ ބޭކަލުން އެ އުޚުއްވަތުގެ ޖަޒްބާތުގަ ކުރެއްވެވި ކަމެއްގެ ނަތީޖާއިން މަދީނާގެ އަންޞާރިއްޔަ ބޭކަލުން ވެސް އެބޭކަލުންގެ އަތްޕުޅުގަ ހުރިހާ އެއްޗެއް ދޭން ޤުރުބާން ކުރެއްވެވި. އެކަމަކު ވެސް ވިސްނާލައްވާ، މައްކާގެ މުހާޖިރިއްޔަ ބޭކަލުން، ޞަޙާބީން އެބޭކަލުން ބޭނުންފުޅެއް ނުވިއްޔޭ ލިބޭތާގަ ލިބިގަންނާކަށެއް. އޭގެ ބަދަލުގަ އެބޭފުޅުން ކުރެއްވެވީ ކޮން ކަމެއްތޯ؟ މަސައްކަތެއް ދައްކަވާށޭ. ތިމަންނަމެން އަމިއްލަ މަސައްކަތުން އަމިއްލަ ފައިމައްޗަށް ތެދުވަން ތިމަންނަމެން މަސައްކަތް ކުރާނަމޭ، މީހަކު ދިނީމަ ކައިދާގެން ތިބޭ ކަހަލަ ގޮތަކަށެއް ނޫނޭ ތިމަންނަމެން އެކަންތައް ކުރަން ބޭނުންވަނީ. އެއީ އެއެއް ނޫނޭ އަޅުގަނޑުމެންނަށް މާތްވެގެންވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވަވާފަ އޮތް ތަރުބިއްޔަތަކީ، ޙަދީޘްފުޅުގަ ބަޔާންވެފައިވާ ފަދައިން، ތިރީ އަތަށްވުރެ މަތީ އަތް ބަރަކާތްތެރިކަމާ، މަތީ އަތުގެ މާތްކަން ބޮޑުކަން ބަޔާންކޮށްދެއްވާފަ އެ އޮންނަ އޮތުމުގެ މާނަޔަކީ ކޮބައިތޯ؟ އަމިއްލަ ފައިމައްޗަށް ތެދުވުމަށްޓަކާ ކޮންމެ މީހަކު ވެސް މަސައްކަތް ކުރާށޭ. މި މުހާޖިރުންނާ އަންޞާރުންގެ އުޚުއްވަތްތެރިކަމުގެ އެ ޖަޒްބާތުގެ ތެރެއިން އުފެދިގެން ދިޔަ ހަގީގީ ރޫޙަކީ ކޮބައިތޯ؟ އެ ރޫޙަކީ ދެއަތް އުރާލައިގެން ތިބުމުގެ ގޮތެއް ރޫހެއް ނޫނޭ. އޭގެ ބަދަލުގަ ކޮންމެ ބޭފުޅަކު ވެސް އެބޭފުޅަކަށް ކުރެއްވުނު މަސައްކަތެއް ކުރައްވައިގެން ފައިމައްޗަށް ކޮޅަށް ތެދުވެ، އާ ހަޔާތެއްގެ ރާސްތާއެއް ކަޑަތު ކުރުމަށްޓަކާ މަސައްކަތް ފެއްޓެވިއޭ. އެހެންމަ މީ އަޅުގަނޑު ދަންނަވާނީ މިކަހަލަ އަޅުގަނޑުމެން ދިވެހި އުއްމަތަށް ހަމަ މީގެ ތާރީޚުގެ ތަފާތު މަރުޙަލާތަކުގަ އެބަހުރި ދިވެހި އުއްމަތަށް މިކަހަލަ ހާދިސާތައް ކުރިމަތިވެފަ. އެކަމަކު މިއިން ކޮންމެ ދަނޑިވަޅެއްގަވެސް އަޅުގަނޑުމެންގެ ދިވެހި އިސްލާމީ އުއްމަތުގެ ތެރެއިން ހަމަ ފެނިގެން ދިޔައީ ވަރަށް އާދަޔާ ޚިލާފު އުޚުއްވަތްތެރި ނަމޫނާތަކަކާ ޖަޒްބާތުތަކެއް، އެހީތެރިކަމާ އެއްބާރުލުމާ އެކަކު އަނެކަކަށް އަޅާލުމާ އޯގާތެރި ވުމުގެ ތެރެއިން. މިސާލަކަށް ބައްލަވާ، މި އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ބައެއް ކަހަލަ މި ފައިސާ އެއްކުރުމުގެ، އެކި އެކި ޚައިރާތުގެ ކަންތައްތަކަށް ފައިސާ އެއްކުރުމުގެ ޓެލެތޯން ކަހަލަ ޕްރޮގްރާމްތައް ބާއްވާލީމަ، މީހުންގެ ފަރާތުން އައި ދީލަތި އެހީތައް، އެގޮތުން ދުނިޔޭގެ ތަފާތު ކަންކޮޅުގެ ހާލުގަ ޖެހިފަ ތިބި މީހުންނަށް ދިވެހި ރައްޔިތުންގެ ނަށް ކެރިކުޅަދާނަކަން ލިބުނު މިންވަރަކުން ފޯރުކޮށްދީފަ އެބަހުރި. އެހެންވެ، މިއަދު މިއޮތީ އަޅުގަނޑުމެންގެ ގައުމަށް އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އަޅާލާ، އަޅުގަނޑުމެން އެކަކު އަނެކަކުގެ އަތުގަ ހިފައިގެން ކުރިއަށް ދާން ފުރުސަތު ތަނަވަސްވެފަ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ހަމަ ބުނަންވީ، އަހަރެމެން މިއަދު މިތިބީ އަހަރެމެން ކޮންމެ މީހަކުވެސް އެކަކު އަނެކަކަށް އަޅާލާތީއޭ. އެ ވިސްނުމުގައި އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހީ. އެއީ އަސްލުގަ މި ޚަރަދު ކުރުމުގެ ރޫޙު އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް ތަޢާރަފް ކޮށްދެއްވާފަވާ ގޮތަކީ. މި ޝޭޚް، މި ޑޮކްޓަރ ވަރަށް ތަފްސީލު ގޮތެއްގަ ހޭދަ ކުރުމަކީ ކޮބައިކަމާ އަދި އޭގެ ހުރި ކަންތައްތައް އަޅުމެންނަށް އެ ބަޔާން ކޮށްދެއްވި. ދެން އަޅުމެންނަށް ހަމަ ޑޮކްޓަރ ވާހަކަފުޅުގައި ފާހަގަ ކުރެއްވި، އަޅުމެންނަށް މި ހޭދަ ކުރުމަށްޓަކާ އަޅުމެން މި ބުނާ މުދާ ނުވަތަ މުދަލުން ހޭދަ ކުރާ ކަމުގަ ވަނީ ނަމަ، މުދަލަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަށް ދެއްވާފައިވާ މުދާ. އެ މީހެއްގެ މަސައްކަތުން އަދި ހޯދި ކަމުގަ ވީ ނަމަވެސް، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މުދާ ދެއްވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ ގިނަ ފަހަރު ހަމަ ބުނެވޭ ޝޭޚުން އަޅުގަނޑުމެންނަށް އެބަ ދެއްވާ މުދާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހަކަށް ދެއްވަވަނީ ވެސް އެ މީހަކު އިމްތިޙާނު ކުރެވުމަށްޓަކައި. އަދި އެ މީހެއްގެ ފަރާތުން އެ މުދާ ގެންދަވަނީ ވެސް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހަކު އިމްތިޙާނު ކުރެވުމަށްޓަކައި. މީގެ ތަފްސީލެއް ދެއްވަފާނަންތޯ؟ މި ބުނެވޭ ބަހުގެ. އާދެ، ޝައްކެއް ނެތް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޮންމެ ނިޢުމަތަކީ ހަގީގަތުގަ ދެންމެ ޑޮކްޓަރ ޒަކަރިއްޔާ މުސްތާގެ ވާހަކަފުޅުގައި ވިދާޅުވި ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ކުރެވުމަށްޓަކާ، އިންސާނާ އިމްތިޙާނު ކުރެވުމަށްޓަކާ ކުރައްވާ ކަމެއް. އަޅުގަނޑުމެންގެ މި ދިރިހުރުމާ މަރުވުމަކީ ހަމަ އިމްތިޙާނުތައް. خلق الموت والحياة ليبلوكم أيكم أحسن عملا. ސޫރަތުލް މުލްކުގަ ވަޙީ ކުރައްވާފަ ވަނީ އެފަދަ. އެހެންވީމަ، މި ނިޢުމަތް ދެއްވުމާ ގެންދެވުމާ މި ދެ ފަޅިޔަކީ ވެސް ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން އިމްތިޙާނު ކުރެވުމަށްޓަކާ، މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުން އެ ނިޢުމަތުގެ ވަގުތުގަ ވެސް އެކަލާނގެއަށް ޝުކުރު ކުރޭތޯ. އަދި އެ ނިޢުމަތުން އެމީހުން މަޙްރޫމްވެގެން ދިޔާމަ، އެ ހިނދުގަ ވެސް އޭނަ ޝަކުވާ ކުރާ މީހަކަށް ނުވެ، ދެންމެ އެ ވިދާޅުވި ފަދައިން މަސައްކަތް ކުރުމުގެ ރޫޙަކާއެކީ ތެދުވެ، ސަލާން ޖަހާ މީހަކަށް ނުވެ މަސައްކަތް ކުރަނީތޯ، އެއްވެސް ކަހަލަ ޝަކުވާއެއް ނެތި މިގޮތަށްތޯ ކަންތައް ކުރަނީ ބެއްލެވުމަށްޓަކާ ހަގީގަތުގަ މި ދެ ޙާލަތު ވެސް މި މެދުވެރި ކުރައްވަނީ. ކީރިތި ޤުރުއާނަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރުގަ މި މޫސާގެފާނު ޤައުމުގެ މީހުންގެ ތެރެއިން ޤާރޫން ނަމަކަށް ކިޔާ މީހަކު ހިމެނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް ވަރަށް ބޮޑު ތަނަވަސްކަމެއް ދެއްވި. ޤާރޫނުގެ މި ތަނަވަސްކަން ވަރަށް ބޮޑުވެގެން ގޮސް، އޭނާގެ ޤައުމުގެ މީހުން، ބަނީ އިސްރާއީލުގެ މީހުން އޭނާއަށް ނަސޭހަތްތެރިވި. މިހާރު ޤާރޫނުގެ މުދާތައް ވަރަށް ގިނައޭ. ﷲ މަގުގަ ހޭދަކުރަން އެބަ ޖެހޭ. އޭގެ ތެރެއަށް ޚާއްޞަ ގޮތެއްގަ ޒަކާތުގެ ވާހަކަ އޭނާ ހަނދާންކޮށް ދިން. ދެން އެނގިވަޑައިގަންނަވާނެ އޭނާ އެ ޒަކާތް ނެރެން ވެސް ނެރުނު. ވަރަށް ބައިވަރު މުދާއެއް. ކީރިތި ޤުރުއާނުގަ ޤާރޫނުގެ މުއްސަނދިކަން، އޭނާގެ ތަނަވަސްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިފަކުރައްވާފަ ވަނީ މި ޖަމާޢަތެއްގެ މީހުން، ބޮޑު ޖަމާޢަތެއްގެ މީހުން އަށެއްކަ މީހުންނަށް ހަމަ ކިރިޔާ އޭނާގެ ތަޅުދަނޑިފަތި އުފުލާލެވޭނެ ކަމަށް. އިނގޭތޯ؟ އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން މި ޒަމާނުގަ މުއްސަނދި މީހެއްގެ ގުދަން ފައްޗަށް ބަލާލާއިރުގަ، އެ ގުދަން ފަތީގެ ތަޅުދަނޑި ފައްޗަށް ބަލާލާއިރުގަ، އަށެއްކަ މީހުންނަށް ކިރިޔާ ހިއްލާލެވޭހާ ބަރުދަން ހުންނަ ތަޅުދަނޑި ފައްޗެއްގެ ވެރީގެ މުދާ ވިސްނާލައްވަން އިނގޭތޯ. ވަރަށް ބޮޑު ތަނަވަސް، ވަރަށް ތަނަވަސް މީހަކަށް ވާނީ. އަޅުގަނޑު ހިތަކަށް ނާރާ މި ދުނިޔޭގެ މިހާރު މި ހިމެނިވަޑައިގަންނަވާ ބޮޑެތި މިލިއަނަރުން، ބިލިއަނަރުންގެ ފެންވަރުގެ މީހެއް ނޫނީ ވިއްޔަކާ އެ ޒަމާނުގަ އެހާ ގިނަ ގުދަންތަކެއްގެ ވެރިޔަކަށް ވެދާނެއެކޭ. ކޮންމެއަކަސް މިދެންނެވި ޤާރޫން އެހާ ބޮޑު މުއްސަންޖަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެއްދެވި ކަމަށް ވިޔަސް، އަދި އޭނާޔަކީ މޫސާގެފާނު ޤައުމުގެ ބަނީ އިސްރާއީލުގެ މީހެއް ކަމަށް ވިޔަސް، އޭނާގެ ހިތުގަ މި އޮންނަނީ ތިމަންނަޔަށް މި މުއްސަނދިކަން މި ލިބުނީ ތިމަންނަގެ ކުޅަދާނަކަމުންނޭ، ތިމަންނަގެ މަސައްކަތުންނޭ، ތިމަންނަގެ މޮޅުކަމުންނޭ. އިނގޭތަ؟ އެހެން އޭނާގެ ހިތުގަ މި އޮންނަނީ. ކޮންމެއަކަސް މީނަ މުދާ އެއްފަހަރަކު ނެރުނު ކަމަށް ވޭ. މާނަޔަކީ އަޅުގަނޑުމެން އެ ވާހަކަ ކިޔަމުން ދާއިރުގަ އެކަހަލަ ހާދިސާތަކެއް ހިނގާފަ ހުރި ކަމަށް އެބަ ދައްކާ. އެހެންނަމަވެސް އޭނަ ބުނި ކަމަށް ވޭ ކަލޭމެންނަކީ މި މުދާ ގެންގުޅެން އަރަފޯދިގެންވާ ބައެއް ނޫނޭ. އެހެންވެ ތިމަންނަ ތީޗި ބަލަހައްޓައިދޭނެ އަނބުރާ ގެންދިޔަ ކަމަށް. ކޮންމެއަކަސް ފަހުން އޭނާ ބުނި ކަމަށް ވަނީ إنما أوتيته على علم عندي. ތިމަންނަ މި ފަގީރުންނަށް ދޭކަށް ނުޖެހޭނެ. ތިމަންނަ މި އެއްޗެހި ދެއްވާފަ މިވަނީ ﷲ ދެއްވި ކަމަށް ވިޔަސް، އޭނާ ގަބޫލު ކުރާ ކަމެއް ނުކުރާ ކަމެއް ނޭނގެ. ތިމަންނަގެ ޢިލްމުންނޭ، ތިމަންނަގެ މަސައްކަތުންނޭ، ތިމަންނަގެ މޮޅުކަމުންނޭ، މިޔަކު ނެތޭ އެއްވެސް ވަރަކަށް ފަގީރުން ނިކަމެތިންގެ ހިއްސާއެއް އެމީހުންނަށް ދޭކަށް ނުޖެހޭނެ. އިނގޭތަ؟ ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ މި އިމްތިޙާނު ކުރެއްވީ ނިޢުމަތް ދެއްވައިގެން. އޭނަ އެ އިމްތިޙާނުން ފެއިލް މިވަނީ އިނގޭތޯ. ފެއިލްވާ ގޮތަކީ ﷲ ގެ ނިޢުމަތަށް އޭނަ ޝުކުރު އަދާ ނުކުރި. އަދި ހަމަ މިހެންމެ ފަގީރުންގެ ޙައްޤު އޭނަ އަދައެއް ނުކުރި. އެހެންވީމަ، މި ކީރިތި ޤުރުއާނުގަ ވަޙީކުރައްވާފަ އޮންނަ ގޮތުން އޭނަޔާ އޭނަގެ މުދަލާ ގެދޮރާ ހުރިހާ އެއްޗެއް ގަނބަވައިގަތީ. އިނގޭތޯ؟ މިހާރުވެސް އަޅުގަނޑު ހަނދާންވާ ގޮތުން މިސްރުގަ އޮންނާނެ ބަޙީރަތު ޤާރޫން ކިޔާ ބޮޑު ފެންގަނޑެއް، ކޯރެއް ކަހަލަ ތަނެއް. އެއީ ކަމަށް ވަނީ އޭނާގެ ހުރިހާ މުދަލާ ހުރިހާ އެއްޗެއް އަޑިއަށް ދިޔަ ތަން. ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި ހަމަ އިމްތިޙާނަކީ ދަންނަވާއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުދާ އަޅުގަނޑުމެންނަށް ދެއްވާއިރުގަ، ދެންމެ ޑޮކްޓަރ އިބްރާހީމް ޒަކަރިއްޔާގެ ވާހަކަފުޅުގަވެސް ވިދާޅުވެއްޖެ. އަޅުގަނޑުމެންނަކީ مستخلفين فيه، މާނަޔަކީ އެ މުދާ އަޅުގަނޑުމެން އަތުގަ ހުންނަނީ. އަޅުގަނޑުމެންނަކީ އޭގެ އެ މުދާ އެކަކަށްފަހު އަނެކަކު މިހެން ބަލަހައްޓަމުން އަންނަ ޚަލީފާވެރިންތަކެއް. މާނަޔަކީ އަމާނާތެއް އެއީ. އެއީކީ ހަމައެކަނި މުއްސަނދި މީހާ އޭނާގެ އަނބިދަރިން ބޭނުންކުރަން ހުންނަ އެއްޗެއް ނޫން. އިނގޭތޯ؟ ހަގީގަތަކީ އެއީ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮންނާނެ އެހެން އާޔަތެއްގަ ވަޙީ ކުރައްވާފަ، وآتوهم من مال الله الذي آتاكم. މީގެ ތަރުޖަމާ ބައްލަވާލަން އިނގޭތޯ؟ ތިޔަބައިމީހުން އެބައިމީހުންނަށް، ފަގީރުންނަށް، ނިކަމެތީންނަށް، ޙާޖަތްތެރިންނަށް، ސަލާން ޖަހާ މީހުންނަށް ދޭށޭ. ޒަކާތް ކަމަށް ވިޔަސް، އަދި ޞަދަޤާތް ކަމަށް ވިޔަސް، އަދި އެހެން ގޮތަކަށް އަޅުގަނޑުމެން ޚައިރާތެއް ފޯރުކޮށްދިނުން ކަމަށް ވިޔަސް، من مال الله الذي آتاكم. ﷲ ގެ މުދަލުން އެ އިލާހު އެކަލާނގެ ތިޔަބައިމީހުންނަށް ދެއްވި. މިތާގަ މުދަލުގެ ޙަޤީޤީ މިލްކުވެރިޔާއަކީ ކާކުތޯ؟ މުދާވެރިޔާ ނޫނޭ އިނގޭތޯ. މުދަލުގެ ޙަޤީޤީ މިލްކުވެރިޔާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވެގެން ﷲ އެ ވަޙީ ކުރައްވަނީ من مال الله، ﷲ ގެ މުދަލުން. މީހަކު އަހާފާނެ ކޮންތާކުހޭ ﷲ ގެ މުދާ ހުންނަނީ؟ ކޮން ގުދަނެއްގަ ހެއްޔޭ؟ ނޫނީ ކޮން ގައުމެއްގަ ހެއްޔޭ؟ ﷲ ގެ މުދާ ކިޔާ މުދަލެއް ހުންނަ ނުހުންނާނެ. އެހެންނަމަވެސް، ޙަޤީޤަތަކީ މި ދުނިޔޭގަ އަޅުގަނޑުމެން އިންސާނުން ލެއްވެވީ އެކަލާނގެ ފެށުމެއް، އަޅުގަނޑުމެންގެ ފެށުމެއް ނެތި ވުޖޫދު މި ކުރެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަދި މުދަލޭ މި ކިޔާ އެއްވެސް އެއްޗެއް، އެ ގަހެއް ރުކެއް ކަމަށް ވިޔަސް، އެއްވެސް ކަހަލަ މަޢުދަނެއް ކަމަށް ވިޔަސް، މި ހުރިހާ އެއްޗެއް ދުނިޔޭގަ އުފެއްދެވީ ނެތުމުގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މީގެ އިތުރުން މި މުދާ އުފައްދާނެ ގޮތާ، އިތުރުކުރާނެ ގޮތާ، މި ހުރިހާ ކަމެއްގެ ޢިލްމު އިންސާނާޔަށް އުނގަންނަވައި ދެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އިނގޭތޯ؟ اقرأ باسم ربك الذي خلق. އެ އާޔަތަކުން އެބަ އެނގޭ އަޅުގަނޑުމެންނަށް ގަލަމުގެ ޒަރީޢާއިން ލިޔަން ދަސްކޮށްދެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެން ނޫންނަމަ އަޅުގަނޑުމެންނަކަށް ލިޔަން ކިޔާކަށް ވާހަކަ ދައްކާކަށް އެއްވެސް ބަހަކުން ނޭނގުނީސް. އިނގޭތޯ؟ އެހެންވީމަ، މިތާގަ އަޅުގަނޑުމެން ހަނދާންކުރަންޖެހޭ ކަމަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން މުއްސަނދީން ތަނަވަސްކަމުގެ އަހުލުވެރިން މި އެމީހުންނަށް ދެއްވާފައިވާ މުދަލުގެ ބޭނުން ހިފާ އިރުގަ، އޭގެ ތެރޭގަ އެބަހުރި ހޭދަކުރުމުގެ ބައިތަކެއް. މިސާލަކަށް، ދެންމެ ޒަކަރިއްޔާ ވިދާޅުވި ފަދަ އަމިއްލަ ނަފްސު އޭގެ ތެރޭ ހިމެނޭ. އޭނާގެ އަނބިދަރިން ހިމެނޭ، އިނގޭތޯ، އަހުލު އަޔާލުން ހިމެނޭ، ނޯކަރުން ހިމެނޭ، އަދި ޖަނަވާރު ގެންގުޅޭ މީހެއް ވަނީ ޖަނަވާރު ވެސް ހޭދަކުރަން ޖެހޭ. މި ބައި ނިމުނީމަ އެ ނިމުނީ ކިޔަން. މީގެ އިތުރުން އަޅުގަނޑުމެން އެބަ ޖެހޭ އޭނަ އެ ހިމެނޭ މާހައުލުގެ، އޭނަ އެ ހިމެނޭ ވެށީގެ، އޭނަ އެ ހިމެނޭ އަވަށުގެ، ރަށުގަ، އަދި ފުޅާވެގެން ގޮސް އެ ގައުމުގަ ވެސް އިނގޭތޯ. ބަޔަކު މީހުން ހާޖަތްތެރި ވެއްޖެ ކަމަށް ވަނީ އެބަޔަކަށް ތަނަވަސްކަމުގެ އަހުލުވެރިން ފޯރުކޮށްދޭން އެބަ ޖެހޭ. އަޅުގަނޑު ވަރަށް ގިނައިން މިހެން ދައްކާ ވާހަކައިގަ ދިރިއުޅޭ މިސާލެއް. އަޅުގަނޑުމެން މި ބުނަނީތަ ޒަކާތް ނޫނީ ތަނަވަސްކަމުގެ އަހުލުވެރިން އެމީހުންގެ ފިހާރަ މި ހުރިހާ މުދަލެއް މި ހޯދަނީ އަމިއްލަ ދަލާ ލެޔާ އޮހޮރުވައިގެންނޭ، ބުރަ މަސައްކަތުންނޭ. ކޮބާހޭ މީގަ ފަގީރުން ހައްގެއް އޮންނަން ޖެހޭ ސަބަބަކީ؟ އެމީހުން އެއްޗެހި ގަންނަން އައިމަ ތިމަންނަ ވިއްކަނިއްޔޭ މި. އެމީހުންނަށްޓަކާ ތިމަންނަމެން ޚިދުމަތް ފޯރުކޮށްދެނިއްޔޭ މި. ރަނގަޅު ވާހަކައެއް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މީގަ ފޮރުވިފަ އޮންނަ އެހެން ބަޔަކަށް އިޝާރަތްކޮށްލަމާތޯ. ބަލަމާ ހިންގަވާ، އަޅުގަނޑުމެން ތެރޭ މީހަކު ވަރަށް ބޮޑު ފިހާރައެއް މިއެޅީ ރަށެއްގަ. އަޅައިގެން މި ވީގޮތަކީ އެރަށުގެ އެއްވެސް ފަގީރަކު ނެތް. ފިހާރައަށް އެއްޗެއް ގަންނަން އަންނާނެ މީހަކު ނެތް. ކޮންމެ މީހަކުވެސް ފިހާރައަށް އެބަހުރޭ. އެހެން އޭނަ އެމީހެއްގެ ފިހާރައަށް އެއްޗެހި ގަނެގެން ކައިގެން ބޮއެގެން މި އުޅެނީ. ދެން ތަޞައްވުރު ކޮށްލައްވާ، މިސާލަކަށް 15 މީހުން އުޅޭ ރަށެއް، 15 އާއިލާ، 15 އާއިލާގެ 15 ފިހާރަ މިހިރީ. އެއްވެސް ފިހާރައަކަށް އެއްޗެއް ގަންނަން އަންނާނެ މީހަކު ނުވޭ. އެހެން ވެއްޖެކަމަށް ވަނީވިއްޔާ އެ ފިހާރަތަކުގެ ހުރި މުދަލަށް ވާނެ ކިހިނެއްތޯ؟ އަޅުގަނޑު ހިތުން އެ ވާނެ ގޮތަކީ ލޮނުމެދަށް ނޫނީ ފިޔައަށް ވާހެން ވާނެ. ފަހަރަކު ތޮއްޓެއް މިހެން ހުސްވަމުން ހުސްވަމުން ހުސްވެގެން ދާނެ. އެހެން މިތާ ދަންނަވާލަން މިއުޅޭ ވާހަކަޔަކީ އަޅުގަނޑުމެން ފިހާރައެއް ކަމަށް ވިޔަސް، އަދި ވިޔަފާރިއެއް ކަމަށް ވިޔަސް، އަދި ޚިދުމަތެއް ކަމަށް ވިޔަސް، އެ ވިޔަފާރި ނުވަތަ އެ އެސްޓެބްލިޝްމަންޓެއްގެ އެ ފުރަތަމަ އެ މީހަކު ކޮންމެސް ގޮތަކުން އެ ހޯދާ ކެޕިޓަލް، ރައުސްމާލު، އެޔަށް އެއްޗެއް އިތުރުވެގެން އައިސް އޭނަ މުއްސަނދި މި ވަނީ ހަގީގަތުގަ އެ ފިހާރަވެރިޔާއަށް ވުރެ ފަގީރުކަން ބޮޑު އޭނަގެ ވަށައިން ތިބި އެހެން މީހުން އެ ފިހާރައިން މުދާ ގަންނާތީ. ހަގީގަތުގަ ފަގީރު މީހާ ފިހާރައަކަށް އައިސް މި ގަންނަ މުދާ މި ގަންނަނީ އެއްކަލަ ފިހާރަވެރިޔާ، މުއްސަނދި މީހާ، ތަނަވަސް މީހާ، މަހުޖަނު. އިނގޭތޯ؟ އޭނަ، އޭނަގެ ފިހާރައިން އެ މުދާ ގަނެގެން ގެނަ އަގަށްވުރެ ތަންކޮޅެއް އިތުރަށް ދީފަ އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން ގެންގުޅޭ މޮބައިލް ފޯނެއް މި ގަންނަނީ، ބޭރުން މި ގެންނަނީ، ފިހާރައާ ހަމައަށް މި ގެންނަނީ 2000 ރުފިޔާ ކަމަށް ވަނީ ވިއްޔާ، އެ ގަންނަން އަންނަ ފަގީރު މީހާ އެ ގަންނަނީ 2500. މި 500ގެ މި ފައިދާ މާޖިން، އެއިން އޭނަގެ ފިހާރައިގެ ކުލި ދައްކާ، މީހުންނަށް މުސާރަ ދީ، އަދި ކާބޮއެ އެހެން ފަހަރަކަށް މި އާއްމު ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމަށްޓަކާ މި މުދާ މި ގެންނަނީ. އެހެން ހަގީގަތަކީ އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް ޚިދުމަތެއް، އެއްވެސް ކަހަލަ ތަނަވަސްކަމެއްގެ އަހުލުވެރިޔަކަށް އެ ތަނަވަސްކަން މި ދެމެހެއްޓެނީ ފަގީރުންގެ ސަބަބުން. އެހެންވީމަ ފަގީރުންނަށް ނިކަމެތި ހާލެއް ޖެހޭ ހިނދު، ޖެހޭ ވަގުތު، މުއްސަނދިކަމުގެ އަހުލުވެރިން އެމީހުންނަށް އެހީތެރިވެ ދިނުމަކީ އެއީ ލާޒިމު ކަމެއް، ވާޖިބު ކަމެއް. އެހެންވެގެންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وفي أموالكم حق للسائل والمحروم. ތިޔަބައިމީހުންގެ މުދަލުގަ، މާނަޔަކީ މުއްސަނދީންގެ މުދަލުގަ ހައްގެއްވޭ ސަލާން ޖަހާ މީހުންނާ މުދަލުން މަޙްރޫމްވެގެންވާ މީހުންގެ. އެއްކަލަ ސުވާލަކަށް އަސްލު ކީއްވެގެން އެމީހުންގެ ހައްގަކަށް މިވަނީ؟ ދެންމެ އަޅުގަނޑު ވިސްނާދިން އިނގޭތަ؟ އެހެންވީމަ މިކަމަށް މި ވާހަކައެއް ގޮންޖައްސަވަން ބޭނުންފުޅުވާ ބޭފުޅަކު ފިހާރަ ހިފައިގެން ވަޑައިގަންނަވާ ފަޅު ރަށަކަށް. ވަޑައިގެން އެތާގަ އާއިލާގެ މީހުންނާ އެކީ ފިހާރަ އަޅައިގެން ބޮޑު ޝޮޕިން ކޮމްޕްލެކްސެއް މިސާލަކަށް އިނގޭތޯ، އެތާ ނެތް އެއްޗެއް ނެތް. އެ ފިހާރައެއް ވާނެ ގޮތަކީ ފަގީރުން ނެތީމަ، ގަންނާނެ މީހަކު ނެތީމަ ހުލި ވާނެ އިނގޭތޯ ހަމަ. އެހެން މި ގުދުރަތީ ނިޒާމެއް، މި ނިޒާމަކީ، މި ދެންނެވި އުސޫލަކީ، މިކަމަކަށް ދުވަހަކުވެސް ބަދަލެއްވެސް ނާންނާނެ. ކިތަންމެ ދުނިޔެ މުއްސަނދި ވިޔަސް، ކިތަންމެ ތަނަވަސް ވިޔަސް، މި ދިރިއުޅުމުގެ ފެންވަރު ކިތަން މައްޗަށް ދިޔަޔަސް، އަޅުގަނޑު މި ކިޔާ ލަގްޒަރީ ލެވެލް ލިވިން ސްޓޭންޑަޑް މައްޗަށް އަރައިން ދިޔަސް، އެއީ ސިންގަޕޫރު ކަމަށް ވިޔަސް، އެމެރިކާ ކަމަށް ވިޔަސް، ރަޝިޔާ ކަމަށް ވިޔަސް، ދިވެހިރާއްޖެ ކަމަށް ވިޔަސް، މި އުސޫލަކީ މިހެން އޮންނަ އެއްޗެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ޒަކާތް ދިނުން، ޞަދަޤާތް ދިނުން، އެހީތެރިވެ ދިނުން، މިކަންކަމަކީ މީ ލާޒިމް ކަމެއް. މިސާލަކަށް މިކަހަލަ ހާލަތެއް ޖެހޭއިރުގަ، އަޅުގަނޑު ވަރަށް އުފާކުރަން މިފަހަރު ހަމަ ގައިމުވެސް އިނގޭތޯ. އަޅުގަނޑަކަށް ނުއެއް ފެނޭ މި ފިހާރަ ފިހާރަ ހުރި މުދާކޮޅު، ހަނޑޫކޮޅާ، ހަކުރުކޮޅާ، ފުށްކޮޅާ އެއްޗިހި ތަނަވަސްކަމުގެ އަހުލުވެރިން ގަނެގެން ގޮސް ގޭގަ މި ގުދަން ކުރާ ތަނެއް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ވެސް ކޮންމެސް ވަރަކަށް މި ވާހަކަ ދައްކާލެވުނު ވެސް މެ. އޭގެ ނަތީޖާ ގޮތުން ކަންނޭނގެ ވަރަށް އަޅުގަނޑު އުފާކުރާ ކަމެއް އެއްވެސް މީހަކު ކޮންމެހެންނެއް މި ދަތި ހާލު ޖެހިދާނެ، އެހެންވެ ތިމަންނަމެން ދަރިންނަށް ކާންބޯންދޭން ޖެހޭނެ ކިޔާފަ ފިހާރަތަކުގަ ހުރިހާ އެއްޗެއް ގެންގޮސް ގޭތެރޭގަ މި ޖަހާ އަތުރާލާ ބަހައްޓާ ހުރިތަނެއް ނުފެނޭ. އެކަހަލަ ވާހަކައެއް ވެސް އަޑެއް ނީވޭ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން މަރުވަންޏާ މަރުވާން ޖެހޭނެ އެންމެން އެކީގައި އިނގޭތޯ. ދިރިތިބިއްޔާ ތިބެން ޖެހޭނެ އެންމެންވެސް އެކީގައި. އެހެން މި ދެންނެވި ކަހަލަ ގޮތަކަށް ނޫން ގޮތަކަށް އަޅުގަނޑުމެން އަމަލުކޮށްފި ކަމަށް ވަނީވިއްޔާ ތަނަވަސް މީހާވެސް އަދި ފަގީރު މީހާވެސް މި އިމްތިހާނު ފޭލްވާނެ. ފަގީރު މީހާ ފޭލްވާ ގޮތަކީ މިކަހަލަ ހާލެއް ޖެހުނީމަ ބައެއް މީހުން ނުކުމެދާނެ ވައްކަން ކުރަން. އެއީ ގޯހެއް އިނގޭތޯ. ގޮސް ބުނަން ޖެހޭނެ ތަނަވަސްކަމުގެ އަހުލުވެރިޔާ ގާތުގަ ތިމަންނަ ބަނޑުހައިވެގެންނޭ، ތިމަންނަ ދަރިންނަށް ކާން ބޯން އެއްޗެއް ނެތޭ، ކޮންމެސް އެހީތެރިކަމެއް ފޯރުކޮށްދެއްވާށޭ. އަޅުގަނޑަށް ޔަގީން އެއްވެސް ދިވެއްސަކު ތަނަވަސްކަން ހުރި އެއްވެސް މީހަކު ނުވާނެ މިކަހަލަ ދަނޑިވަޅެއްގަ ހާލުގަ މީހަކު ޖެހިގެން ގޮސް ބުނީމަ ހަމަ ހިލޭ މީހަކު ކޮންމެސް އެއްޗެއް ދެއްވާނެ އިނގޭތޯ. ހަމަ އެހެންމެ މަކަރު ހަދާން އޮޅުވާލާގެން ފޭރިގެން. އަދި ހަމަ އެއާއެކީގަ މި ކީއްވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަމެން ނަމާދުކޮށް ޒަކާތްދީ މިހެން އުޅޭ ހެޔޮލަފާ މުސްލިމް، 100% މުސްލިމް ގައުމަކަށް މި ހާލު ޖައްސަވަންވީ؟ މިކަހަލަ ޝަކުވާގެ ވިސްނުމެއް ފިކުރެއް އަޅުގަނޑުމެން ހިތަށް އައިސްގެން ނުވާނެ. ދެން ޑޮކްޓަރ ޒަކަރިއްޔާ ވިދާޅުވި މި އާޔަތުގަ وبشر الصابرين އެބަ އާދޭ. ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين. ﷲ ތަޢާލާ ކަނޑައެޅިގެން އޮތީ އަންގަވާފަ އެކަލާނގެ އަޅުގަނޑުމެން އިމްތިޙާން ކުރައްވާނެ ކަމަށް. މީގެ މާނަޔަކީ އަޅުގަނޑުމެން އީމާން ވީމަ އެހިސާބުން ސުވަރުގެ ދެވޭނީކީ ނޫނޭ، މި ދުނިޔެމަތީގަ އަޅުގަނޑުމެން އިމްތިޙާން ކުރައްވާނެ. އިނގޭތޯ؟ އެ މުޞީބާތްތަކާ ކުރިމަތިވާނެ. މިއަދު އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފަ މިވަނީ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިމްތިޙާނެއް. މި އިމްތިޙާނުން އަޅުގަނޑުމެން ފާސްވާން ޖެހޭ. އެކަން ކުރެވޭނީ މި ކަމާ ބެހޭ ފަރާތްތަކުގެ ބަސް އަހާ ޤަބޫލުކޮށްގެން. އަދި މިދެންނެވި ކަހަލަ ދަތިހާލެއް ޖެހުނު ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޭތެރޭގަ އަދި ވަކި ބަޔަކާ ދޭތެރޭގަ ވެސް އެއްވެސް ކަހަލަ ޝަކުވާތަކެއް ނެތި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކުރެއްވި އިމްތިޙާނުން އަޅުގަނޑުމެން ފާސްވުމަށްޓަކާ މިދެންނެވި ކަހަލަ ގޮތަކަށް މަސައްކަތްކޮށް. އަދި އަޅުގަނޑުމެން މި ގެނެސްދޭ ޕްރޮގްރާމްގަ މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މި ގެންދަނީ ހޭދަކުރުމާ ގުޅޭ ގޮތުން. އަދި އަޅުގަނޑުމެން މި ޕްރޮގްރާމަކީ އަޅުގަނޑު ކުރިން ފެށުމުގަ ފާހަގަކޮށްލި ފަދައިން ކޯވިޑް 19އާ ގުޅިގެން އަޅުގަނޑުމެން އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ މި ވާހަކަ ދައްކަމުން ގެންދަނީ މިފަދަ ހާލަތެއްގަ އަޅުގަނޑުމެން އަމަލު ކުރަންވީ އެކި އެކި ގޮތްގޮތާ ބެހޭ ގޮތުން، ހާއްސަ ގޮތެއްގަ ދީނީ ނަޒަރަކުން އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ތެރޭގަ ވާހަކަ ދައްކަމުން މި ގެންދަނީ. މީގެ އިތުރުން ވެސް އަޅުގަނޑުމެން ހަމަ މި ޕްރޮގްރާމްތައް ކުރިއަށް ދާ އިރުގަ ކަމާ ބެހޭ ފަރާތްތަކުން މި އަޅުއްވާ ސަލާމަތީ އެކި އެކި ފިޔަވަޅުތަކާ ގުޅޭ ގޮތުން އަދި އެފަދަ ހާލަތްތަކުގަ އަމަލު ކުރާނެ ގޮތްތަކާ ބެހޭ ގޮތުން ވެސް ތިޔަބޭފުޅުންނަށް މައުލޫމާތުތައް ހިއްސާ ކުރެވޭތޯ މަސައްކަތް ކުރަމުން އެބަ ގެންދަން. އަޅުގަނޑު ޕްރޮގްރާމް ކުރިއަށްދާ ވަގުތު އެ ދުވަހެއްގެ މައުޟޫޢާ ގުޅޭ ގޮތުން ތިޔަބޭފުޅުންނަށް ސުވާލު ކުރުމުގެ ފުރުސަތު ވެސް މިވަނީ ހުޅުވާލެވިފަ. އެއްވެސް ބޭފުޅެއްގެ ހިތްޕުޅުގަ އެއްވެސް ސުވާލެއް އުފެދޭ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް އެ ސުވާލެއް ފޮނުއްވާނީ އެސްއެމްއެސް މެދުވެރި ކުރައްވާ. އެސްއެމްއެސް ކުރައްވާނީ 7024881ކަށް. މި ނަންބަރަށް ފޮނުވާ މެސެޖުތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ވަގުތު ވީ މިންވަރަކުން ހަމަ ޖަވާބު ދެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނަން. ޑޮކްޓަރ ޒަކަރިއްޔާ، އަޅުގަނޑުމެން ހަމަ މި ފާހަގަކޮށްލި ފަދައިން އަޅުގަނޑުމެން މި ފުރުސަތު ހުޅުވާލަން މި އާންމުންނަށް ވެސް ހަމަ އަޅުގަނޑުމެން މި ދައްކާ މައުޟޫގެ ތެރޭގަ ސުވާލެއް އުފެދޭ ކަމުގަ ވަނީ ނަމަ އެ ފުރުސަތު އެ ބޭފުޅަކަށް. އަޅުގަނޑުމެންނަށް ލިބިފަ ސުވާލެއް މިހާރު ދަންނަވާލާނަން. އާންމު ތެރެއިން ބޭފުޅަކު ފޮނުވާފައިވާ ސުވާލުގަ ބުނަނީ، އިސްލާމް ދީނުގަ އިޤްތިޞާދު ކުރުމަށް ކިހާ މިންވަރަކަށް ބާރުއަޅުއްވާފަ ވޭތޯއޭ؟ އާދެ، ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން މި ދިރިއުޅުމުގަ އުޅޭ އުޅުމުގަ އަބަދުވެސް މި އަންނަ މި ބަސްތައް އިވޭ ބަސްތަކުގެ މާނަޔާ މަފްހޫމް، އޭގެ އަސްލު މުރާދަކީ ކޮބައިކަން ދެނެގަތުން ވަރަށް މުހިއްމު. އިޤްތިޞާދު، އޭގެ މާނަޔަކީ އެ ލަފްޒު ތެރޭގަ މިއޮންނަނީ މެދުމިންވުން. މާނަޔަކީ ޚަރަދު ކުރިކުރީނުން ގޮސް ބޭކާރު ކޮށްލާފަ ވެސް ނުދެވުން، އަދި މުއްބާރުވެގެން ދިޔަ ދިޔާނުން ގޮސް އަތްމަތީގަ ހުރިހާ އެއްޗެއް ހިފަހައްޓާގެން ބެހެއްޓުމެއް ވެސް ނޫން. އެނގިވަޑައިގަންނަވާނެ މި އިޤްތިޞާދީ ބުރު އެބަ ޖަހާ. މި އިޤްތިޞާދީ ބުރެއް ޖަހަމުން ދާއިރުގަ އެ ބުރުގެ ތެރޭގަ ފައިސާ ދައުރު ނުވާކަމަށް ވަނީ ނަމަ، އޭގެ މިސާލު އަޅުގަނޑަށް ހަމަ އާދައިގެ ވިސްނުމަކުން ވިސްނާލާފަ ދަންނަވާލަން ކެރެނީ، ފެން ދެމެމުންދާ ފެން ކޯރެއްގެ ފެންގަނޑު ހުއްޓިއްޖެޔާ ކިހިނެއްތޯ ވާނީ؟ އެ ފެން ކޯރުގެ ފެންގަނޑު ތަޣައްޔަރުވެގެން ދާނެ، އޭގެ ބޭނުމެއް ނުހިފި ހިނގާދާނެ. ހަމަ އެފަދައިން މި އިޤްތިޞާދީ ބުރުގެ ތެރޭގަ ފައިސާ ދައުރުވަމުން ނުދާ ކަމަށް ވަނީ ނަމަ، އޭގެ މާނަޔަކީ ކޮންމެސް އެއްބަޔަކު އެ ފައިސާތައް ހިފަހައްޓާގެން، އެމީހުންގެ ތިޖޫރީގަ އެ ފައިސާތައް ބަހައްޓާގެން ހުރެ، އެ އިޤްތިޞާދީ ބުރުގެ ތެރެއަށް ނުލާ ކަމަށް ވަންޏާ، އިޤްތިޞާދީ ބުރުގެ ތެރެއަށް ލިޔުމޭ މި ދަންނަވަނީ، ކަމަށް ބޭނުން ޖެހިފަ ތިބި މީހުންނަށް ބޭނުން ހިފުމާ އަދި އިންވެސްޓް ކުރެވެން ތިބި ފަރާތްތަކުން އެ ފައިސާތައް އިންވެސްޓްކޮށް، އެއިން އިސްތިސްމާރުކޮށް، އެއިން މަންފާ ލިބިގަނެ، އަދި އެހެން މީހުންނަށް ވެސް އޭގެ ފައިދާތައް ހޯދާދީ، އެހެން މީހުންނަށް ވަޒީފާ ލިބެވޭނެ މަގުތައް ފަހިކޮށްދީ، ހެދުމުގެ މައްޗަށް މި މުޅި އިޤްތިޞާދެއް މި ކިޔަނީ. އެހެންމަ އިޤްތިޞާދު ކުރުމުގެ މާނަޔަކީ، ތިމާމެންނަށް ﷲ ދެއްވެވި ނިޢުމަތްތައް ބޭކާރުކޮށް ނުލާ، އަދި ހަމަ އެހެންމެ ތިމާމެންގެ އިސްރާފްތައް ބޮޑުވެގެން ދިޔަ ދިޔާނުން ގޮސް، ހަމަ އެހެން މީހުންގެ ހައްގުތަކެއް އޭގެ ތެރޭގަ އެބަ ހުރި. އެ ހައްގުތަކުގެ ތެރޭގަ މިސާލަކަށް، ތިމާޔަކީ ވަރަށް ބޮޑު މުއްސަންޖަކަށް ވާއިރުގަ، ތިމާ ވަރަށް ބޮޑު އިންވެސްޓްމަންޓެއް ކުރެވިދާނެ ކަހަލަ މީހަކު ކަމަށް ވަނީ ނަމަ، އެ އިންވެސްޓްމަންޓް ނުކޮށް ހަމައެކަނި ތިމާގެ ބޭނުމަކަށް ފައިސާތައް މި ގެ ދުވަސް ބޭކާރު ކޮށްލާފި ކަމަށް ވަންޏާ، އެ އިންވެސްޓް ކުރުމުގެ ސަބަބުން އެތައް ބަޔަކަށް ވަޒީފާ ލިބިގެން ދިޔުމުން މަޙްރޫމް ވެގެން ދިޔުން ވެސް އެއީ އެބައެއްގެ ޙައްޤުތަކެއް މަޙްރޫމް ވެގެން ދިޔައީ އިނގޭތޯ. މި މައުޟޫޢަށް ވާހަކަ ދައްކާއިރު މި އިޤްތިޞާދު ކުރުމުގެ މާނަޔަކީ މި ދަންނަވާލި އިނގޭތޯ ޚަރަދުވެސް މި ދެންނެވި އިސްރާފު ނުކޮށް އަދި މުއްބާރު ނުވެ، ދޭތެރެ މެދުގަ ތިބުމަށް މި ކިޔަނީ އިޤްތިޞާދު ކުރުމެއް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ﷲގެ އަޅުންގެ ސިފަތައް ބަޔާންކޮށްދެއްވާފަ، އާޔަތުގަ މިވަނީ ވާހަކަ ބަޔާންކޮށްދެއްވާފަ، އެބައިމީހުންނަކީ މުއްބާރު ބައެއްވެސް ނޫނޭ، އަދި އެބައިމީހުންނަކީ ހުޅުވާލި ހުޅުވާލިން ގޮސް ހުރިހާ އެއްޗެއް ބޭކާރު ގޮތުގަ ޚަރަދު ކުރާ ބައެއްވެސް ނޫނޭ. އެހެންވެ މި ދޭތެރެ މެދުގަ ހުންނަން މި ޖެހެނީ. އަދި އޭގެ ކޮންމެ ފައިސާ ފޮއްޗަކީ ވެސް އެއިން ފައިދާތަކެއް، މަންފާތަކެއް ކުރާނެ މަގަކުން ހޭދަ ކުރުމަށް މި ކިޔަނީ އިޤްތިޞާދު ކުރުމަށް. އެހެންވެ އިޤްތިޞާދުގެ ބުރު އެނބުރިގެން ދިޔުމަށް، އެ ބުރު އެނބުރުމަށްޓަކާ ދެބައެއްގެ އެހީތެރިކަން އެބަ ބޭނުމޭ. އެއްބަޔަކީ ފައިސާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާފަވާ މީހުން އެ އިޤްތިޞާދީ ބުރުގެ ތެރެއަށް އެހެން ގޮތަކަށް ދަންނަވާ ކަމަށް ވަންޏާ އެކި ގޮތްގޮތުން ވަޒީފާގެ ފުރުޞަތުތައް ފަހިކޮށްދިނުމަށްޓަކާ މަސައްކަތްކޮށްދިނުން. ހަމަ އެހެންމެ އެ ވަޒީފާގެ ފުރުޞަތުތައް ފަހިކޮށްދިނީމާ، ދެން އެ ވަޒީފާއަށް ކުރިމަތިލާ މީހުން ވެސް ކަންނެއް ނުވެ، ފަހަތު ފަޔަށް ބުރަ ނުވެ، އެ ކަމުގަ މުރާލިކަމާއެކު ކުރިމަތިލަމުން ގެންދިޔުން. އަޅުގަނޑަށް ފެނޭ އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ވަރަށް އުފެއްދުންތެރި، ވަރަށް ބިނާކުރަނިވި، ވަރަށް މުރާލި ރައްޔިތެއް ދިރިއުޅޭ ޤައުމެއް. އެހެންނަމަވެސް އެބަ ފެނޭ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ހިތާމަޔާއެކުގަ ބައެއް ފަރާތްތަކުން ރާއްޖޭގެ އެ ސަޤާފަތު އެގޮތުގަ ދަމަހައްޓަން ބޭނުން ނުވާ، ކަންނެއް ކަމުގެ ދިރިއުޅުމެއް އުޅެން ބޭނުންވާ ބަޔަކު ވެސް އެބަ އުޅޭ. އެއީ އަސްލުގަ ވަރަށް ހިތާމަ ހުރި ކަމެއް. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މާހައުލާ އަދި ރާއްޖޭގެ ސަޤާފަތާ ވެސް ގުޅޭ ކަމެއް ނޫން. އެއީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ، އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ރަށްތަކަށް އަވީގަ އަނގަމަތި މަސްދޯނި ފަހަރުތަކުގަ ކަނޑުފަޅު ފީނައިގެން ރިޒުގު ހޯދުމަށްޓަކާ ހަމަ މުރާލިކަމާއެކުގަ ފަތިސް ފަތިހާ ނަމާދު ކޮށްގެން، ހަމަ މި ކަނޑުތަކަށް ދަތުރުކޮށް އެތަންތަނުން ހަމަ ރިޒުގު ހޯދުމަށްޓަކާ މަސައްކަތްކުރި މުރާލި ބަޔަކު ދިރިއުޅުނު ޤައުމެއް މި ޤައުމަކީ އިނގޭތޯ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ކާބަފައިންގެ އެ ރީތި އާދަތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ ދަމަހައްޓަން. މިއަދު އެކަމަކު އަޅުގަނޑަށް ހަމަ ހިތާމަޔާއެކު ފެންނަނީ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ކުދި ކުދި ކަންތައްތައް ކޮށްލުމަށް ވެސް މިޖެހެނީ ކޮންމެސް ކަހަލަ ބޭރު މީހެއްގެ އެހީތެރިކަން ހޯދަން. އެހެން ގޮތަކަށް ދަންނަވާކަމަށް ވަންޏާ އެހެން ބައެއްގެ މައްޗަށް ބަރޯސާވެގެން ތިބެ. އެހެންވީމަ އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންގެ އަސްލު ސަޤާފަތާ ގުޅޭ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަކީ އެއަށްވުރެ މާ މުރާލިކަމާއެކުގަ ކުރިމަތި ލާފި ކަމަށް ވަނީ ނަމަ، ކޮންމެ ކަމަކާ ވެސް ހަމަ ކުރިމަތި ލާފިއްޔާ އަޅުގަނޑުމެންނަށް ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާމިޔާބު ދެއްވަވާނެ. ދެން މި ފުރުޞަތުގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން އެބަ ބޭނުންވޭ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހާދަ ފުރިހަމަ މިސާލެއް ޖައްސަވާފަވޭ. ޝައްކެއް ނެތް، ﷲގެ ކޮންމެ މިސާލެއް ކިޔަސް ހަމަ އެހާ ފުރިހަމަ މިސާލެއް. ހޭދަކުރުމުގެ މިސާލު. ﷲގެ މަގުގަ ހޭދަކުރުމުގެ މިސާލު. ބަޤަރާ ސޫރަތުގެ 261 ވަނަ އާޔަތުގަ ﷲ ވަޙީކުރައްވާފަވަނީ، مثل الذين ينفقون أموالهم. އެބައެއްގެ މުދާތައް ހޭދަކުރާ މީހުންގެ މިސާލަކީ، في سبيل الله، ﷲގެ މަގުގަ. ﷲގެ މަގުގަ މާނަޔަކީ ޢާއްމު މަސްލަހަތަށްޓަކާ ހޭދަކުރެވޭ ކޮންމެ ހޭދަކުރުމަކީ އެއީ ﷲގެ މަގުގަ ކުރެވޭ ހޭދައެއް. ޢާއްމު މަސްލަހަތަށްޓަކާ، ޢާއްމުންގެ ފައިދާއަށްޓަކާ ކުރެވޭ ކޮންމެ ހޭދަޔަކީ ﷲއަށްޓަކާ ހޭދަކުރެވޭ ހޭދަކުރުމެއް. އެފަދަ ހޭދަކުރުމުގެ މިސާލަކީ، كمثل حبة أنبتت سبع سنابل. އެންމެ އޮށެއް އަޅުގަނޑުމެން މި އިންދަނީ، އިންދީމާ އެ އޮށުން ހަތް ކުރާގަނޑު. އަދި އެއިން ކޮންމެ ކުރާގަނޑެއްގަ 700 އޮށް. އެހެންވީމާ، އެ އެންމެ އޮށަކުން 700 އޮށް ފަޅައިގެން ދާ ދިޔުން މިސާލު ޖައްސަވާފަ އެވަނީ. އަސްލުގަ ހޭދަކުރުމުގެ ވާހަކަ ދައްކާއިރު އިނގޭތޯ، އަބަދުވެސް ވިސްނުމުގަ އަޅުގަނޑުމެން ގެންގުޅެން ޖެހޭ ދެ ވިސްނުމެއް. އެއީ މާއްދީ ވިސްނުމަކާ އެކީގަ ރޫޙާނީ ވިސްނުމެއް. މާއްދީ ވިސްނުމަކުން ހަމައެކަނި ވިސްނާފިއްޔާ، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ހޭދައެއްގަ ނަތީޖާ ނިކުންނާނީ މަދުވާ ކަމަށް. މާއްދީ ވިސްނުމަކުން ވިސްނާފިއްޔާ، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ހޭދައެއް މަދުވާ ކަމަށް ފެންނާނެ. މިސާލަކަށް، 10,000 ރުފިޔާ އަޅުގަނޑު އޮއްވާ، އޭގެ ތެރެއިން 10,000 ރުފިޔާ އަޅުގަނޑު ﷲގެ މަގުގަ ހޭދަކޮށްފިއްޔާ، ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުގެ މާއްދީ ބުއްދި އަޅުގަނޑަށް ބުނެދޭނެ މިހާރު ކަލޭގެ އަތުގަ އޮތީ 8,000 ރުފިޔާއޭ، 10,000 ރުފިޔާއެއް ނޫނޭ. އިނގޭތަ؟ އެކަމަކު، ރޫޙާނީ ބުއްދިން އަޅުގަނޑުމެން ވިސްނާފި ކަމަށް ވަނީ ނަމަ، ﷲގެ މަގުގަ އަޅުގަނޑު އެ 2,000 ރުފިޔާ ހޭދަ ކޮށްލުމުގެ ނަތީޖާ ފެނިގެންދާނީ ކިހިނަކުންތޯ؟ ދެންމެ ބަޤަރާ ސޫރަތުގެ 261 ވަނަ އާޔަތުގަ ބަޔާން ކުރައްވާފަ އެ ބަސްފުޅު، كمثل حبة أنبتت سبع سنابل. އެ ކުޑަކުޑަ އޮށެއްގެ ނަތީޖާއިން ހަތް ކުރާގަނޑު. ކޮންމެ ކުރާގަނޑެއްގަ 100 އޮށް. އެހެންވީމަ އެންމެ އޮށަކުން 800 އޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިތުރުކޮށްދެއްވެވި. އަޅުގަނޑުމެން އިންދާ އެންމެ ލިނބޯ އޮށަކުން އެތައް ލިނބޯ. އަޅުގަނޑުމެން އިންދާ އެންމެ އާފަލު ގަހަކުން ނުވަތަ އޮރެންޖު ގަހަކުން ނޫނިއްޔާ ގޮދަން ގަހަކުން އެތައް ބައިވަރު ﷲ އެ ދެއްވަވަނީ. އެހެންވީމަ ﷲގެ މަގުގަ ހޭދަ ކުރުމުގެ މިސާލަކީ އެއީ ﷲ އިތުރުކޮށްދެއްވެވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ ބަޔާންވެގެންވޭ، އަބޫ ހުރައިރާ ރިވާކުރައްވާފައިވާ ޙަދީޘެއް، އިމާމް ބުޚާރީއާ މުސްލިމް އިއްތިފާޤުވެފައިވާ ޞައްޙަ ޙަދީޘެއްގަ މި ކޮންމެ ދުވަހަކު ހެނދުނު އާދަމުގެ ދަރިޔާ ހެނދުން ވާއިރު، ދެ މަލާއިކަތުން ﷲ ފޮނުއްވަވައި، މި ދެ މަލާއިކަތުންގެ ތެރެއިން އެއް މަލާއިކަތާ ދުޢާ ކުރައްވަވާނެ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަ ﷲގެ މަގުގަ ހޭދަކުރި މީހާގެ މުދާ އިތުރުކޮށްދެއްވަވާނދޭ. އަދި އެ އަނެއް މަލާއިކަތާ ދުޢާ ﷲ ޙަޟްރަތުގަ ދަންނަވާނެ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ﷲގެ މަގުގަ ހޭދަކުރުމަށް ޖެހިލުންވެ، މުށްބާރުކޮށް، އަމިއްލަޔަށް އެ މުދާތައް އެއްކުރަން މަސައްކަތްކުރި މީހާގެ އެ މުދާތައް ނެތިކުރައްވަވާނދޭ، އެ މުދާތަކުން ބަރަކާތްތެރިކަން ކަނޑުއްވަވާނދޭ. އިނގޭތޯ؟ މީ ހަމަ ޞައްޙަ ޙަދީޘްފުޅެއް. ކޮންމެ ދުވަހުގެ ހެނދުނެއްގެ ވަގުތުގަ ފެށިގެން ކޮންމެ ދުވަހަކަށް އިރު އަރާގެން އަންނަ ވަގުތުގަ ދެ މަލާއިކަތުން މި ދުޢާ ކުރައްވަވައޭ އިންސާނުންގެ ޙައްޤުގަ ﷲގެ މަގުގަ ހޭދަ ކުރާ މީހުންނަށް، މާނަޔަކީ އިޖްތިމާޢީ ފައިދާއަށްޓަކާ، އަނެކުންގެ ލާބަޔާ މަންފާއަށްޓަކާ، މުޖްތަމަޢުގެ ފައިދާޔާ މަންފާއަށްޓަކާ. ނިކަން ވިސްނަވަ ބައްލަވާ، ދުނިޔޭގަ އެބަ ހުއްޓޭ ހިލޭ ސާބަހަށް މަސައްކަތްކުރާ ޖަމުޢިއްޔާތައް. އިނގޭތޯ؟ ޖަމުޢިއްޔާތައް ވަރަށް ކުޑަކުޑަ ލާރިކޮޅަކު. 2001 ވަނަ އަހަރޭ އަޅުގަނޑު ހަނދާންވަނީ، އަޅުގަނޑުމެންގެ އަވަށްޓެރި ޤައުމެއް ކަމުގަ ޕާކިސްތާނުގަ، އަޚުއްވަ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އެ ޖަމުޢިއްޔާގެ ނަމަކީ އަޚުއްވަ. މި ޖަމުޢިއްޔާގެ ބާނީ އެންމެ 10,000 ރުފިޔާއިންނޭ ފެށި އެ މަސައްކަތް. މިއަދު އެތައް ފަގީރުންނަކަށް ގެދޮރު އޭނަ ފޯރުކޮށްދީފި، ކާނެ ވަސީލަތްތައް ފަހިކޮށްދީފި، އަމިއްލަ ފައިމައްޗަށް ތެދުވުމަށްޓަކާ އެކިކަހަލަ އާމްދަނީ ހޯދޭނެ ވަސީލަތްތައް އެ މީހުން މި ޖަމުޢިއްޔާ މެދުވެރިކަން ހޯދާދީފި. ކޮންގޮތަކުން އަންނަ އެންމެ 10,000 ރުފިޔާގެ އެ ބަރަކާތްތެރިކަން މިއަދު އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްކެވީ. އޭގެ ސަބަބުން އެތައް ލައްކަ ޢާއިލާއެއް ފައިދާ ލިބިގަންނަމުން އެބަ ދިޔަ. އެހެންވީމަ، ﷲ އަޅުގަނޑުމެންނަށް އަންގަވަނީ، ތިބައިމީހުން ތިމަން ﷲގެ މަގުގަ ހޭދަކުރާށޭ، ތިމަން ﷲ ތިބައިމީހުންނަށް އިތުރު ކޮށްދެއްވަވާނަމޭ، ޖެހިލުން ނުވާށޭ، ކަންބޮޑު ނުވާށޭ، ތިމަން ﷲގެ މަގުގަ ތިބައިމީހުން ހޭދަކޮށްފިކަމުގަ ވަނީނަމަ، އެއީކީ އެއްގޮތަކަށްވެސް އުނިވާ އެއްޗެއް ނޫނޭ، އެކަމަށް ﷲ އިތުރު ކޮށްދެއްވަވާނެ. އިނގޭތޯ؟ އެހެންވީމަ، ދެންމެ ތި ކުރެއްވި ސުވާލުގެ ޚުލާޞާ ޖަވާބަކީ، އިޤްތިޞާދުގެ މާނަޔަކީ އިސްރާފު ވެސް ނުކޮށް، އަދި މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފަ މި ދަނޑިވަޅުގަ އިނގޭތޯ؟ ހަމަ ޔަގީނުންވެސް އަޅުގަނޑުމެން މިއަދު އެބަ ޖެހޭ ކުޑަކޮށް އަޅުގަނޑުމެންގެ ކަމަރު ބަނދެލަން، ކުޑަކޮށް ކަމަރު ވާންކޮށްލަން، ފަހަށް ރައްކާ ކުރުމުގެ ވެސް ވިސްނުން ގެންގުޅެގެން، އިސްރާފު ކުރުންތައް ދޫކޮށްލާ، ބޭކާރު ޚަރަދުތައް ކުރުން ހަމަ ހުއްޓާލަން. ޝައްކެއްނެތް ވަކި މިވަގުތަކަށް އޮތް ކަމެއް ނޫން. ކޮންމެ ވަގުތެއްގަ ވެސް ބޭކާރު ޚަރަދުތަކަކީ ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެކަމަކު ވަކިން ޚާއްޞަ ގޮތެއްގަ މިކަހަލަ ކޮންމެ ދަނޑިވަޅަކީ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ފަހަތަށްވެސް ބަލާލާ، އަޅުގަނޑުމެންގެ މާޒީވެގެން ދިޔަ ދުވަސްތަކުގަ އަޅުގަނޑުމެންނަށް ހެދުނު ގޯސްތައް ތަކުރާރު ވިޔަ ނުދިނުމަށްޓަކާ ޢަޒުމް އާކުރަންވީ ވަގުތު އައިސް މިއޮތީ ޖެހިފަ. އަޅުގަނޑުމެންނަށް ކުރެވޭ ހޭދަތައް ވަރަށްވެސް ޙިކްމަތްތެރިކަމާ އެކުގަ، ބޭނުންތެރި ގޮތެއްގަ، ފައިދާހުރި ގޮތެއްގަ ހޭދަ ކުރުމަށް ވަގުތު އައިސް މިއޮތީ ޖެހިފަ. އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ މިކަހަލަ ކޮންމެ ދަނޑިވަޅެއްގަ، ކޮންމެ މީހަކުވެސް އަމިއްލަ އަމިއްލަޔަށް ކަންތައްތައް ކޮށްލައިގެން މި ފަރުޖައްސާލެވޭކަށެއް ނެތް. އޭގެ ބަދަލުގަ ހަމަ މުޅި މި ޤައުމު، މި ރާއްޖޭގެ މި ލޮބުވެތި ރައްޔިތުން އުޚުއްވަތްތެރިކަމުގެ އަދި ޤައުމީ ޖޯޝާ، ޤައުމީ އެއްބައިވަންތަކަމުގެ ރޫޙުގަ މަސައްކަތް ކުރަންވީ ވަގުތު އައިސް މިއޮތީ ކުޑަތަންވެފަ. މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެންނަށް ކޮންމެ މީހަކުވެސް ވިސްނުން ބަހައްޓަންވީ، ކޮންމެ ދިވެހި ފަރުދަކުވެސް ވިސްނުން ބަހައްޓަންވީ، ކިހިނެއްތޯ މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެންގެ ޤައުމަށް، އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ދިރިއުޅޭ އެހެން ކޮންމެ ރައްޔިތަކަށްވެސް އޭގެ މަންފާޔާ ފައިދާ ފޯރުކޮށްދޭނީ. އަޅުގަނޑުމެންނަށް މިއަދު އެބަ ފެނޭ، ހަގީގަތުގަވެސް ބައެއް ފަރާތްތަކުން ވަޒީފާ ހަމަ ގެއްލިފަ މިވަނީ. އަދި ހަމަ އެހެންމެ ބައެއް އަޅުގަނޑުމެންގެ އަޚުންނަކީ އަދި އުޚްތުންނަކީ ދުވަހު ވަޒީފާޔަށް ނޫނީ ދުވަހު މުސާރަޔަށް މަސައްކަތް ކުރާ މީހުން ކަމަށް ވާއިރުގަ، އެމީހުންގެ އެކަމަށް ވެސް އާމްދަނީގެ ގޮތުން ހަމަ ވަރަށް ބޮޑު ގެއްލުމަކާ، ހިތްދަތި ކަމަކާ ކުރިމަތި ލާނެކަން ކަށަވަރު. އެހެން މިކަހަލަ މި ދަނޑިވަޅުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި މުއްސަނދިން މި ވިސްނުން ނެރެގެން ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ ޤައުމުގަ ތިބި މިކަހަލަ ފަރާތްތަކަށް ވެސް އަޅާލެވި، އެހީތެރިކަމުގެ އަތެއް ފޯރުކޮށްލަދެވޭނެ. ދެން ހަމަ ޝައްކެއް ވެސް ނެތް ސަރުކާރުން ވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މިކަމުގަ ހަމަ ވަރަށް ފައިދާހުރި، ވަރަށް ބޭނުންތެރި މަގަކުން، ރައްޔިތުންނަށް އެއްވެސް ކަހަލަ ދައްޗެއް ނުފޯރާނެ މަގަކުން ހުރިހާ ކަންތައްތަކެއް ރޭވެމުން ދާ، ރާވަމުން ގެންދަވާ މަންޒަރު. މީ ހަމަ އަޅުގަނޑުމެން އެކަމަށް ވަރަށް ހަމަ ތާއީދުކޮށް، އެކަމުގަ އެއްބާރުލުން ދީ، އަދި މިކަންކަމުގަ ވެސް އަރާގަތުމަށްޓަކާ އަޅުގަނޑުމެން ކޮންމެ ފަރުދަކަށް ކުރެވޭނެ ކަމަކީ ކޮބައިތޯ ބަލަންވީ ވަގުތު އައިސް މިއޮތީ ކުޑަތަން ވެފަ. އަޅުމެން ހޭދަކުރުމުގެ ވާހަކަ ދައްކަމުން ގެންދާއިރުގަ، އަޅުމެން އަދި މި ދައްކަނީ ވަކި އަޅުމެން މިހާރުގެ މި ހާލަތުގެ ވާހަކައާ ވެސް ގުޅުވާލާފަ ކަމަށް ވާތީ. އަޅުގަނޑު ހިތަށް އަރަނީ، ހޭދަކުރުން އެއީ ހަމަ އަޅުމެން އާންމު އުސޫލުން އަޅުމެންގެ ދިރިއުޅުމުގެ ކޮންމެ ހާލަތެއްގަ ވެސް ކުރަން ޖެހޭނެ ކަމެއްކަން ހަމަ އަޅުމެންނަށް ދެބޭފުޅުންގެ ވާހަކަފުޅުގެ ތެރެއިން ވެސް އެނގި ހިނގައްޖެ. އަޅުގަނޑު ހިތަށް އަރަނީ މިފަދަ ހާލަތެއްގަ އަޅުމެން ހޭދަކުރުމަށް ކިހާ ވަރެއްގެ ސަމާލުކަމެއް ދޭން އެބަ ޖެހޭބާ؟ އަދި ހޭދަކުރާ އިރުގަ އަޅުމެން ހޭދަކުރުމުގެ އެންމެ އެދެވިގެންވާ ގޮތްތަކަކީ ކޮބައިތޯ؟ އަދި ޝައްކެއް ނެތް ޑޮކްޓަރ އިބްރާހިމް ޒަކަރިޔާގެ ވާހަކަފުޅުގަ، ދެންމެ އެ ކުރެއްވި ސުވާލާ ގުޅިގެން ދެއްކެވި ވާހަކަފުޅުތަކުގަ އަޅުގަނޑުމެންގެ ދީނުގަ ހޭދަކުރުމަށް އަންގަވާފައިވާ ވަރަށް ގިނަ އާޔަތްތަކާ ޙަދީޘްފުޅުތަކުގެ މާނަޔާ މި ހިނގައްޖެ. އެހެން ވިޔަސް ހަމަ ތި ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެން ހޭދަކުރުމުގަ އެންމެ ފުރަތަމަ އިސްކަން ދޭން ޖެހޭނެ ކަމަކީ، އެމީހަކަށް އެ ލިބޭ އާމްދަނީއަކާ އެއްވަރަށްތޯ މި ހޭދަކުރެވެނީ. އަޅުގަނޑުމެންނަށް ފެންނާނެ މިސާލަކަށް، ކިޔަންތޯ ފޫނެތް ފަޔަކަށް ފެން ފުރުން ކަހަލަ ކަމެކޭ ތި ކުރަނީ. އެއީ އެ އެއްޗަކަށް އެޅޭ އެއްޗެއްސަށްވުރެ ފައިބައިގެން ދާ މިންވަރު މަތިވެއްޖެ ކަމަށް ވަނީވިއްޔާ އަނެއްކޮޅުން ހުސްވާލެއް އަވަސްވާނެ. ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް ބަލަން އެބަ ޖެހޭ އެ އާމްދަނީ ލިބެން ހުރި ގޮތްތަކާ ވަސީލަތްތަކަކީ ކޮބައިތޯ ބަލާފަ، އެ ލިބޭ އާމްދަނީގެ މައްޗަށް އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ބޭނުންތައް ބަހާލަން. މިސާލަކަށް މީހެއްގެ މި މަހެއްގެ މައްޗަށް ޚަރަދުވަނީ 20,000 ރުފިޔާ ކަމަށް ވެފަ، މިކަހަލަ ހާލަތެއް މެދުވެރިވީމަ އޭނާއަށް ލިބޭ މުސާރަޔަށް، އޭނާއަށް ލިބޭ އާމްދަނީއަށް މި އަންނަނީ ވަރަށް ބޮޑު ބަދަލެއް. ބަލަމާ ހިންގަވާ، 15,000އަށް ތިރިވި. އެހެން ވެއްޖެ ކަމަށް ވަނީވިއްޔާ 20,000 ރުފިޔާއިން އޭނަ ކުރަމުން ގެންދިޔަ ހޭދަ 15,000އަށް ތިރިކުރަން އެބަ ޖެހޭ. އޭގެ ތެރޭ ކަންތައް ކުރެވިދާނެ އެއްގޮތަކީ ކުރިން އެމީހުން ގަންނަ އެއްޗެއްސަކީ އެއީ ވަކި ވަރެއްގެ އަގުހުރި އެއްޗެހި ކަމަށް ވަނީވިއްޔާ، އެއަށްވުރެ ތަންކޮޅެއް އަގުހެޔޮ އެއްޗެހި ގަނެވިދާނެ. އާންމުކޮށް ބޭނުންކުރާ ތަކެތީގެ ތެރޭ ކާބޯތަކެތި ކަމަށް ވިޔަސް. ހަމަ އެހެންމެ އެމީހުން ކާބޯތަކެތީގެ ތެރޭ ބޭނުންކުރާ ތަކެއްޗަކީ އެއީ ވަރަށް ފުރިހަމަ ކެއުމެއް. އޭގެ ތެރޭގަ ސަޓަންޏާ، ދެން އެހެން ކިޔާނެ ކަމެއް ލުނބޯ ހުތާ، މިރުހާ، މި ހުރިހާ އެއްޗިއްސެއް ހުރޭ. އެހެންނަމަވެސް ދެން އަޅުގަނޑު ބަލަން ޖެހޭނީ ސިއްހީ ގޮތުން އެއީ މި ތިލަފަތް ހަމަ ކެއުމަކަށް އެބަ ވޭތޯ، ހަށިގަނޑަށް ބޭނުންވާ ތަކެތި އެބަ ހުރޭތޯ، ބެލެންސްޑް ޑައެޓަކަށް ވޭތޯ، އެހާކަށް ވުރެ ބެލީމަ ނިމުނީ. މިކަންކަމަށް ސަމާލުކަން ދޭން ޖެހޭ. ދެން ހަމަ އެހެންމެ ކުރިން އަޅުގަނޑުމެންނަށް ވާހަކަ ދެކެވިފައި އެބަހުރި އިސްރާފުގެ ވާހަކަ. އިސްރާފަކީ ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ބޮޑަށް ކޯފާ އިސްކުރައްވާ ކަމެއް. إن الله لا يحب المسرفين. ވަރަށް ޞަރީޙަކޮށް ވަޙީކުރައްވާ އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުސްރިފުން، ޚާއްޞަ ގޮތެއްގަ މި ބޭނުމެއް ނެތި، އެއްވެސް ކަހަލަ ބޭނުމެއް ނެތި އިސްރާފު ކުރާ މީހުން ދެކެ ލޯބިވޮޑިގެން ނުވާ ވާހަކަ. ބައެއް އިސްރާފުތައް ހުރެދާނެ އޭގެ ބޭނުން ހިފޭ. މިސާލަކަށް މީހަކު މި ގެންނަނީ ތިން ފައިވާން. ތިން ފައިވާނުން ވެސް އޭނަ އެބަ އަރާ، މޮޅު ތިން ފައިވާން. އެހެންނަމަވެސް އަނެކަކު މި ގެންނަނީ އެއް ފައިވާން. އެ އެއް ފައިވާން ވެސް ހަމަ ހަލާކުވަންދެން އޭނައަށް އަރައިގެން އުޅެވޭނެ އެހެންނޫންތޯ؟ ހަމަ އެހެންމެ އަނެކަކު މި ގަންނަނީ ވަރަށް އަގުބޮޑު ފައިވާނެއް، ފައިވާނު އަގު 1000 ރުފިޔާ. އެކަމަކު މި 50 ރުފިޔާ ވެސް ފައިވާނެއް ގަނެ އެއަށް އެބަ އެރޭ. ފައިވާނުގެ ބޭނުމަކީ އެއަށް އަރައިގެން ހިނގުން. އެހެން އެ ބޭނުން ފުދޭ ކަމަށް ވަނީވިއްޔާ މިކަހަލަ ވަގުތުތަކު ތެރޭގަ ބަލަން ޖެހޭނީކީއޭ ކޮންމެހެން ވާދަކުރާކަށް ނޫން. އެހެން މީހަކަށް ވުރެ ތިމަންނާގެ ތަނަވަސްކަން ދައްކާކަށެއް ނޫން. އިނގޭތޯ؟ އަދި ހަމަ އެހެންމެ ކާބޯތަކެތީގެ ތެރޭގަ އަނގަޔަށް މީރުކޮށްލާކަށެއް ނޫން. އެހެން މިގޮތަށް ބަލަން. ދެން ހަމަ އެހެންމެ އަޅުގަނޑުމެން ހޭދަކުރުމުގަ އެންމެ ރަނގަޅު ގޮތެއް ކަމުގަ ވާހަކަ ދައްކާއިރުގަ ފުރަތަމަ ބަލަން ޖެހޭނެ ތިމަންނާ މިހާރު މި ހޭދަކުރަނީ ތިމަންނާ ހޭދަކުރަން ޖެހޭ ފަރާތްތަކަށްތޯ ހަމަ. މައިންބަފައިން، އަނބިން، ދަރިން، އަމިއްލަ ނަފްސު، ގެދޮރުގެ ސާމާނު ގަތުން، މިކަހަލަ ކަންކަމަށް ބަލަން އެބަ ޖެހޭ. އެހެންވީމަ، މި ރަނގަޅު ގޮތަކީ މި ދެންނެވިހެން އިސްރާފެއް ނެތި ހޭދަކުރުން. އޭތި ކީރިތި ޤުރުއާނުގަ، والذين إذا أنفقوا لم يسرفوا ولم يقتروا وكان بين ذلك قواما. އެހެންވެ، މުއުމިނުންގެ ސިފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރެއްވިއިރު، އެއީ އެއްވެސް ހާލެއް، ކޮންމެހެން މިކަހަލަ ހާލެއް ޖެހުނީމައެއް ނޫން. އެއްވެސް ހާލެއްގަ އެމީހުންނަކީ ހޭދަކުރާ އިރުގަ އިސްރާފު ނުކުރާ ބަޔަކީ، ބޭކާރު ގޮތުގަ ހޭދަ ނުކުރާ ބަޔަކީ. އަދި ހަމަ އެހެންމެ މުއްބާރު ކޮށްލީނުން ގޮސް، މި ހަށިގަނޑަށް ބޭނުންވާ، ސިއްހަތަށް ބޭނުންވާ ބައިތައް ވެސް ނުލިބޭ ވަރަށް އަބަދު ކޮންމެސް އެކެއްޗެއް މިކަނީ މިސާލަކަށް. ނޫނީ ވިއްޔާ މި ކިޔަވާ، މި ދަރިންނަށް ބޭނުންވާ ފޮތް ފަންސޫރާ އެއްޗެހި ގަނެއެއް ނުދޭ. އޭގެ ސަބަބުން އެކުދިންނަށް ބޮޑެތި ތަކްލީފްތައް އެބައާދޭ، ބޮޑެތި ގެއްލުންތައް އެބަވޭ. އެހެން ވިޔަސް ފައިސާ ހުރިކަން، ފައިސާ ހޭދަކުރީމަ މަދުވެދާނެތީވެ ނުކުރާން ވެގެން މިހެން މުއްބާރު ކުރަނީ. އެހެންވީމަ ދީނުގަ މިއޮންނަ ގޮތަކީ، މާތްވެގެން އިސްލާމް ދީނަކީ ވެސް އޭގެ ޒާތުގަ މުޅި ދީނަކީ މެދުމިނުގެ ދީނެއް. އެހެންވީމަ ކެއުން ބުއިމުގަ ވެސް، މި ފޭރާންލުމުގަ ވެސް، އަދި އެހެން ކަމެއް ކުރުމުގަ ވެސް މެދުމިނުގެ ހިފުން އެއީ މާތްވެގެންވާ އިސްލާމް ދީން ހުއްދަ ކުރައްވާ ގޮތަކީ. އަދި އަޅުގަނޑުމެންގެ ހޭދަކުރުމުގަ ވެސް ގެންގުޅެން ޖެހޭނީ މި މަތިވެރި މާތް އުސޫލު. އަޅުގަނޑުމެން ހަމަ ޕްރޮގްރާމް ނިމުމާ ވެސް ވަރަށް ކައިރިވެފަ ވާތީވެ ހަމަ އަޅުގަނޑު ފަހުކޮށް ޝޭޚް ފަހުމީ ނިންމާލުމުގެ ގޮތުން ކޮން މެސެޖެއްތޯ ރައްޔިތުންނަށް ދެއްވާނެ، ބެލުންތެރިންނަށް ދެއްވާނެ؟ އާދެ، ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު މި ދައްކަނީ އިޤްތިޞާދު ކުރާ ވާހަކަޔާ ޚަރަދު ކުރާ ވާހަކަ ދެއްތޯ. އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އަޑުވެސް އަހައިފިން މިހާރު ރާއްޖޭގެ ބައެއް ހިސާބުތަކުގަ ދަނޑުވެރިކަމަށް ހުޅުވާލި ވާހަކަ. އެއީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް މި ފަރުދުންނަށް ވެސް ދަންނަވާލަން ބޭނުންވާ ވާހަކައެއް. އަޅުގަނޑުމެންނަކަށެއް މިހާރު މި ވަސީލަތްތަކެއް މައްޗަށް ބުރަވެ ނުވެ ތިބެ، މިސާލަކަށް ޓޫރިޒަމް އެއްޗެއްސަކީ އެއީ އަޅުގަނޑުމެން ގައުމެއްގެ ހައިސިއްޔަތުން އޭގެ މައްޗަށް ބުރަވެ އަބަދު ތިބޭނެ ކަހަލަ ވަސީލަތެއް ނޫނޭ. އެވެސް އޮންނަން އެބަ ޖެހޭ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ރަށުން ގައުމުން ލިބޭ އެއްޗެއް ކާބޯތަކެތި އިންދުމާ، މިކަހަލަ ކަންކަން ދަނޑުވެރިކަމުގެ ކޯސްތައް ހިންގުމާ، މިކަހަލަ ކަންތަކަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން އެބަ ޖެހޭ. ހަމަ އެއާ އެކީގަ އިސްރާފު ނުކުރުމަށް ހަމަ ތަކުރާރުކޮށް އަޅުގަނޑު ހަމަ ހުރިހާ އެންމެން އަޅުގަނޑު އަމިއްލަ ނަފްސަށާ އާއިލާއަށާ އެންމެންނަށް ހަމަ ގޮވާލަން އިނގޭތޯ އިސްރާފު ނުކުރައްވާށޭ. އަޅުގަނޑު ޕްރޮގްރާމް ހަމަ ނިންމާލާ ވަގުތު ޖެހުމާ އެކީގަ ހަމަ ދެބޭފުޅުންވެސް އަޅުގަނޑު ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގެން ތިޔަ ދެއްވި މައުލޫމާތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެން މިއަދުގެ މި ޕްރޮގްރާމްގެ ވާހަކަ މި ދެއްކީ ހޭދަކުރުމާ ގުޅޭ ގޮތުން. އާދެ، އަޅުގަނޑުމެން ހަމަ ކުރިންވެސް ފާހަގަކޮށްލި ފަދައިން މި ޕްރޮގްރާމަކީ ކޮވިޑް 19އާ ގުޅިގެން ތިޔަބޭފުޅުންނަށް ބޭނުންވާނެ ހާއްސަ ގޮތެއްގަ ދީނީ އެކި އެކި މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މީގެ އިތުރުން ވެސް އަޅުގަނޑު މިދެން އަޅުގަނޑު ދަންނަވާ ފަދައިން އަޅުގަނޑު މި ޕްރޮގްރާމްގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ މި ކަމާ ގުޅިގެން ކަމާ ބެހޭ ފަރާތްތަކުން މި އަޅުއްވާ ފިޔަވަޅުތަކާ ގުޅޭ ގޮތުން ވެސް މަޝްވަރާކޮށް ވާހަކަ ދައްކަމުން ގެންދާނަން. އަދި އަޅުގަނޑުމެން މިހާރު މި ހާލަތަށް ބަލާއިރުގަ ކަމާ ބެހޭ ފަރާތްތަކުން އަޅުގަނޑުމެންނަށް ދެއްވާ އިރުޝާދުތަކަށް އަޅުގަނޑުމެން ވަރަށް ފުރިހަމައަށް ތަބާވެވޭތޯ މަސައްކަތް ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ މިހާރުގެ ސަލާމަތްތެރިކަން އެންމެ ބޮޑަށް ގުޅިފަ މިވަނީ ސިއްހީ އެ ފަރާތްތަކުން ދެއްވާ އިރުޝާދުތަކަށް ތަބާވުން. އަދި އަޅުގަނޑުމެން ދީނީ އެކި އެކި ވާހަކަތައް މި ޕްރޮގްރާމްގެ ތެރޭގަ އެކި ޕްރޮގްރާމްތަކުގަ ދައްކާލެވުނު އިރުގަ އަޅުގަނޑުމެންނަށް ދީނީ އިލްމުވެރިން ވެސް މި ދެއްވާ އިރުޝާދަކީ ސަބަބުތަކުގަ ހިއްޕަވާށޭ، ކަމާ ބެހޭ ފަރާތްތަކުން އެ ކަމުގެ އަހުލުވެރިން މި ދެއްވާ ލަފަޔާ އެއްގޮތަށް އަޅުގަނޑުމެން އަމަލު ކުރައްވާށޭ. އެބޭފުޅުން އަޅުގަނޑުމެންނަށް މި ދެއްވާ ނަސޭހަތަކީ އަޅުގަނޑުމެން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ވަކީލު ކުރަންވާނެ އެ ސަބަބުތަކުގެ ހިފުމާ އެކީގައި. އެހެންކަމުން އަޅުގަނޑުމެންނަކީ ފުރިހަމަ އެ ސަބަބުތަކުގަ ހިފާ ބަޔަކަށް ވާން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ކަމާ ބެހޭ ފަރާތްތަކުން މި ދެއްވާ އިރުޝާދުތައް ގިނަގިނައިން އަތްދޮވުމަށާ، ސާފުތާހިރުކަމަށް އިސްކަންދިނުމަށާ، މިއީ އިސްލާމް ދީނުގަ ވެސް ކަނޑައަޅުއްވާފައިވާ މަތިވެރި ކަންތައްތައް ކަމަށް ވާއިރުގަ، މި ކަންތައްތަކަށް އަޅުގަނޑުމެން އިސްލާމީ ދީނުގެ މިންގަނޑުގެ ތެރޭގަ އަމަލު ކުރެވޭތޯ މަސައްކަތް ކުރަން އެބަޖެހޭ. މީގެ އިތުރުން ވެސް ގޭގަ މަޑުކުރުމަށް އެބޭފުޅުން އިރުޝާދު އެ ދެއްވަނީ މީތި މުޖްތަމަޢު ތެރޭގަ ފެތުރުނަ ނުދިނުމަށްޓަކާ، މި ބަލިން ރައްކާތެރިވުމަށްޓަކާ. އެހެންކަމުން ކޮންމެހެން ނުކުންނަން ޖެހިގެން ނޫނިޔާމު އަޅުގަނޑުމެން ބޭރަށް ނުނިކުމެވޭތޯ މަސައްކަތް ކުރަން އެބަޖެހޭ. އެ ނުކުންނަން ޖެހޭ ނުކުތުމަކީ ހަމަ ކޮންމެހެން ވެސް ނުކުންނަން ޖެހޭ ޖެހުމެއްތޯ ނުކުތުމުގެ ކުރިން އަޅުގަނޑުމެން ފުންކޮށް އެބަ ވިސްނާލަން ޖެހޭ. އާދެ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ފުރިހަމަ ސިއްހަތެއް ދެއްވުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް ދުޢާ. މި ބަލިން އަޅުގަނޑުމެން މި ވަބާއިން އަޅުގަނޑުމެން ސަލާމަތް ކުރުމަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެން ދުޢާ ދަންނަވަން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މާދަމާ ވެސް މީގެ ތަފާތު މައުޟޫޢަކާއެކީ ތަފާތު ޕްރޮގްރާމަކާއެކީ ބައްދަލުކޮށްލާނަން. މިއަދުގެ ޕްރޮގްރާމް ބެއްލެވީތީ އެންމެހާ ބެލުންތެރިންނަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.